އައްސަލާމު ޢަލައިކުމް. މީ 1932. މި ހަފްތާގެ މި ޕްރޮގްރާމުގައިވެސް ތިޔަބޭފުޅުންނާ ގުޅުން ހުރި ގާނޫނީ ގިނަ މައުލޫމާތުތަކެއް އަޅުގަނޑު ހިއްސާކޮށްލެވޭތޯ މަސައްކަތްކޮށްލާނަން. މިގޮތުން މި ހަފްތާގެ ޕްރޮގްރާމުގަ ސިވިލް ސާވިސް ކޮމިޝަނާ އަދި ދިވެހި ސިވިލް ސާވިސްގެ ގަވާއިދާ މީގެ އިތުރުން ޖިންސީ ފުރައްސާރަ ކުރުމާ ގޯނާ ކުރުމުގެ ގާނޫނާ ގުޅޭ ގޮތުން ތިޔަބޭފުޅުންނަށް ގިނަ މައުލޫމާތުތަކެއް ގެނެސްދޭނަން. ގާނޫނު އަސާސީން ވަނީ ސިވިލް ސަރވިސް ކޮމިޝަނަށް ގިނަ މަސްއޫލިއްޔަތުތަކާ ބާރުތަކެއް ދީފަ. މިގޮތުން ގާނޫނު އަސާސީގެ 182 ވަނަ މާއްދާގެ ހާގާ ބަޔާންވެގެންވާ ގޮތުން، އަދި ދިވެހި ސިވިލް ސަރވިސްގެ މުވައްޒަފަކަށް ވުމަށްޓަކާ ކޮންމެ މީހެއްގައި ހުންނަންޖެހޭ ޝަރުތުތަކެއް ގާނޫނުގެ ބަޔާންކުރޭ. އެހެންވީމަ ފުރަތަމަ ކަމަކަށް އެ ގާނޫނުގެ ބަޔާންކުރާ ޝަރުތުތައް ފުރިހަމަވާން ޖެހޭ. ދެން ވަކި އަދި ގާނޫނު ނަންބަރު 16/2014 ޖިންސީ ފުރައްސާރަ ކުރުމާ ގޯނާ ކުރުން ހުއްޓުމުގެ ގާނޫނުގަ މި މައިގަނޑު ދެގޮތެއް އެބައޮވޭ އިނގޭތޯ މި ކަންތައް ހުއްޓުން މަނާވެ. ފެންވަރު ރަނގަޅު މީހުން، ފެންވަރު ރަނގަޅު މަސައްކަތް، ފެންވަރު ރަނގަޅު ޚިދުމަތް. އަޅުގަނޑު މިހެން ދަންނަވާލުމުން ތިޔަގެ ތެރެއިން ގިނަ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑު މި ދައްކަނީ ދިވެހި ސިވިލް ސަރވިސް ކޮމިޝަންގެ ވާހަކަކަން. 2008 ވަނަ އަހަރު ތަސްދީޤު ކުރެވުނު ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީ މިނިވަން މުއައްސަސާތަކާ މުސްތަގިއްލު މަގާމުތައް މިވަނީ އެކުލަވާލާފަ. މިގޮތުން ފާހަގަކޮށްލެވޭ އެއް މިނިވަން މުއައްސަސާއަކީ ދިވެހި ސިވިލް ސަރވިސް ކޮމިޝަން. ސިވިލް ސަރވިސް ކޮމިޝަންގެ ބާރުތަކާ މަސްއޫލިއްޔަތުތައް ގާނޫނު އަސާސީގެ އަދި ހަމަ މިއާއެކު 5/2007 ދިވެހި ސިވިލް ސަރވިސްގެ ގާނޫނުގަ ބަޔާންކޮށްފަ އެބަވޭ. އަޅުގަނޑުމެން މިހާ ހިސާބުން ތިޔަބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ދިވެހި ސިވިލް ސަރވިސް ކޮމިޝަނާ ގުޅޭ ގޮތުން ތައްޔާރުކޮށްލާފަ ރިޕޯޓެއް. 2008 ވަނަ އަހަރު ތަސްދީޤު ކުރެވުނު ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީން މިނިވަން ގިނަ މުއައްސަސާތަކެއް ވަނީ އުފައްދާފަ. ޤާނޫނު އަސާސީގެ ހަތްވަނަ ބާބު ވަނީ މިފަދަ މުސްތަޤިއްލު ކޮމިޝަންތަކާ މުސްތަޤިއްލު މަގާމުތަކަށް ޚާއްޞަ ކުރެވިފަ. މިފަދަ އެއް ކޮމިޝަނަކީ ސިވިލް ސަރވިސް ކޮމިޝަން. ޤާނޫނު އަސާސީން ވަނީ ސިވިލް ސަރވިސް ކޮމިޝަނަށް ގިނަ މަސްއޫލިއްޔަތުތަކާ ބާރުތަކެއް ދީފަ. މިގޮތުން ޤާނޫނު އަސާސީގެ 182 ވަނަ މާއްދާގެ ހާގާ ބަޔާންވެގެންވާ ގޮތުން، ޤާނޫނުގަ ކަނޑައެޅިފައިވާ އުސޫލުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތީން ސިވިލް ސަރވިސްއަށް މީހުން ހޯދުމާ، މީހުން އައްޔަން ކުރުމާ، މީހުންނަށް މަޤާމުގެ ކުރިއެރުން ދިނުމާ، މީހުންގެ ވަޒީފާ ބަދަލުކުރުމާ، މީހުން ވަޒީފާއިން ވަކިކުރުމާ، ސިވިލް ސަރވިސްގެ ހުރިހާ އިދާރާތަކެއް އިންތިޒާމް ކުރުމާ، އެއް މިންގަނޑަކުން ހިންގުމުގެ އުސޫލުތައް ގާއިމް ކުރުމާ، ސިވިލް ސަރވިސްގެ އެންމެހާ މަސައްކަތްތައް އެކަށީގެންވާ ހަލުވި މިނެއްގަ ކުރެވޭނެ އަދި ރަނގަޅު ނަތީޖާ ނެރެވޭނެ ގޮތްތަކަށް މިންގަނޑުތަކާ އުސޫލުތައް ކަނޑައެޅުމުގެ ބާރު ލިބިގެން ވަނީ ސިވިލް ސަރވިސް ކޮމިޝަނަށް. މިނިވަން މުސްތަޤިއްލު ސިވިލް ސަރވިސް ކޮމިޝަނެއް އުފެއްދުމުގެ މައިގަނޑު އެއް މަޤްޞަދަކީ، ސިޔާސީ ނުފޫޒުން އެއްކިބާވެފައިވާ ދައުލަތަށް ޚިދުމަތްކުރާނެ މިނިވަން މުވައްޒަފުންގެ ވިއުގައެއް އުފެއްދުން. މިގޮތުން ކުރިން ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން ބަލަހައްޓަމުން ގެންދިޔަ ދައުލަތުގެ މުވައްޒަފުންނާ ގުޅޭ މަސައްކަތްތައް މިނިވަން މުއައްސަސާއަކަށް ބަދަލުވެގެން ދިއުމާއެކު، ސިޔާސީ މަގާމްތަކާ އެހެނިހެން މަޤާމްތައް ވަކިކުރެވުނު. 2008 ވަނަ އަހަރު އާ ގާނޫނު އަސާސީ ވުޖޫދަށް އައުމުގެ ކުރިއަށް، 4 އޭޕްރީލް 2006ގަ އޮތް ރައްޔިތުންގެ މަޖިލީހުގެ ފުރަތަމަ ދައުރުގެ ނުވަވަނަ ޖަލްސާއިން ސިވިލް ސަރވިސްގެ ބިލް ފާސްވެ، 2 މޭ 2007 ވީ ބުދަ ދުވަހު ރައީސުލްޖުމްހޫރިއްޔާ މި ބިލް ތަސްދީޤު ކުރައްވާ ގެޒެޓް ކުރެއްވުމުން މި ބިލް ވަނީ ޤާނޫނަކަށް ވެފަ. މިގޮތުން ސިވިލް ސަރވިސް ކޮމިޝަން އުފެދިފަ ވަނީ ގާނޫނު ނަންބަރު 5/2007 ދިވެހި ސިވިލް ސަރވިސް ގާނޫނުގެ ދަށުން ރައީސުލްޖުމްހޫރިއްޔާ 23 އޮކްޓޯބަރު 2007ގަ ކޮމިޝަނަށް މެމްބަރުން އައްޔަން ކުރުމާއެކުގަ. 2 މޭ 2008ގަ ދިވެހި ސިވިލް ސަރވިސްގެ ގާނޫނުގައިވާ ގޮތުގެ މަތީން އެ ގާނޫނު ތަންފީޒު ކުރަން ފެށުނު. އަދި އާ ޤާނޫނު އަސާސީ ފަހުވެސް އެފަދައިން ސިވިލް ސަރވިސް ކޮމިޝަން ދެމިއޮތްކަން ފާހަގަކުރެވޭ. ސިވިލް ސަރވިސްގެ މައިގަނޑު މަސައްކަތްތައް. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީއާ، ދިވެހިރާއްޖޭގެ ގާނޫނުތަކާ، ސަރުކާރުގެ ސިޔާސަތުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތީން، ދިވެހި ސިވިލް ސަރވިސްގެ ގާނޫނުގެ ތިންވަނަ މާއްދާއިން ދިވެހި ސިވިލް ސަރވިސްގަ ނުހިމެނޭ ފަރާތްތައް ކަމަށް ބަޔާންކޮށްފައިވާ ފަރާތްތައް ފިޔަވާ، ދިވެހި ދައުލަތުގެ ފަރާތުން ރައްޔިތުންނަށް ލިބިދޭންޖެހޭ ހިދްމަތްތައް ފޯރުވާ ދިނުމަށް ބޭނުންވާ މުވައްޒަފުންނަށް ވަޒީފާ ދިނުމާ، ވަޒީފާއިން ވަކިކުރުމާ، އެ މުވައްޒަފުންނަށް މުސާރައާ ވަޒީފާއާ ގުޅިގެން ދެވޭ އިނާޔަތްތައް ކަނޑައެޅުމާ، މިކަންކަމާ ގުޅިގެން ކުރަންޖެހޭ އެންމެހާ މަސައްކަތްތައް ކުރުން. ދިވެހި ސިވިލް ސަރވިސްގަ ހިދްމަތްކުރާ މުވައްޒަފުންގެ ހައްގުތައް ރައްކާތެރިކުރުމަށާ، އިންސާފުވެރި މާހައުލެއް ގާއިމްކުރުމަށް ކުރަންޖެހޭ މަސައްކަތް ކުރުން. ދިވެހި ސިވިލް ސަރވިސްގަ މަސައްކަތްކުރާ މުވައްޒަފުންގެ މަސްއޫލިއްޔަތުތަކާ ހައްގުތައް ހައްގުތަކާ ބާރުތަކާ ޒިންމާތައް އެކަށައެޅުން. ސަރުކާރުގެ އޮފީސްތަކުން ސިވިލް ސަރވިސްގެ އަސާސީ ސިފަތަކަށް ހުރުމަތްތެރިކޮށް ހިތާ އަދި ހިފަހައްޓާ މިންވަރު ބެލުން. ދިވެހި ސިވިލް ސަރވިސްގެ ކޯޑް އޮފް ކޮންޑަކްޓާ ދިވެހި ސިވިލް ސަރވިސްގެ ގަވާއިދު އެކުލަވާލުން. ސިވިލް ސަރވިސްގެ ކޯޑް އޮފް ކޮންޑަކްޓާ ދިވެހި ސިވިލް ސަރވިސްގެ އަސާސީ ސިފަތަކާ ދިވެހި ސިވިލް ސަރވިސްގެ ގަވާއިދާ އެއްގޮތަށް އަމަލުކުރުމަށް ސަރުކާރުގެ މަސްއޫލު އޮފީސްތަކުގަ ގާއިމްކުރެވިފައިވާ ނިޒާމްތަކަކީ އެކަމަށް އެކަށީގެންވާ ނިޒާމްތަކެއްތޯ ބެލުން. ދިވެހި ސިވިލް ސަރވިސްގެ ޤާނޫނުގެ ދަށުން ކޮމިޝަނަށް ހުށަހެޅޭ މައްސަލަތަކާ ރިޕޯޓްތައް ބަލާ ދިރާސާކޮށް ފިޔަވަޅުތައް އެޅުން. ދިވެހި ސިވިލް ސަރވިސްގެ ޤާނޫނާ ދިވެހި ސިވިލް ސަރވިސްގެ ގަވާއިދާ ކޯޑް އޮފް ކޮންޑަކްޓް ތަންފީޒު ކުރުން. ސަރުކާރުގެ މަސްއޫލުވެ ޒިންމާވާ އޮފީސްތަކުގެ ޒިންމާދާރު އިސްވެރިންނާ ދިވެހި ސިވިލް ސަރވިސްގެ މުވައްޒަފުން ދިވެހި ސިވިލް ސަރވިސްގެ ޤާނޫނާ ކޯޑް އޮފް ކޮންޑަކްޓާ ހިލާފަށް އަމަލު ކުރާ ކަމަށް ހުށަހެޅޭ މައްސަލަތައް ތަޙްޤީޤުކޮށް ފިޔަވަޅު އެޅުން. ދިވެހި ސިވިލް ސަރވިސަކީ ކެރިއަރ ބޭސްޑް ނުވަތަ ވަޒީފާގަ ކުރިއަށް ދިއުމަށް މަގުފަހިކޮށްދޭ ހިދުމަތެއްގެ ގޮތުގަ ބައްޓަން ކުރުން. ދިވެހި ސިވިލް ސަރވިސްއާ ގުޅޭ ކަންތައްތަކުގަ ސަރުކާރުން ބޭނުންވެއްޖެ ހިނދެއްގަ ލަފަޔާ އިރުޝާދު ދިނުން. ދިވެހި ސިވިލް ސަރވިސްގެ މަޤާމްތައް އުވާލާނެ އުސޫލުތައް އެކުލަވާލުމާ، އެ އުސޫލުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން މަޤާމް އުފައްދާ އުވާލުމުގެ ކަންތައްތައް ހިންގުން. ސިވިލް ސަރވިސް ކޮމިޝަންގެ މެމްބަރުން އައްޔަން ކުރަނީ 5 އަހަރު ދުވަހުގެ އެއް ދައުރަށް. އެހެން ނަމަވެސް، އެ މެމްބަރެއްގެ މެމްބަރުކަމުގެ މުއްދަތު 5 އަހަރަށްވުރެ ދިގު ނޫން މުއްދަތަކަށް އިތުރުކުރުމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރެވިދާނެ. ސިވިލް ސަރވިސް ކޮމިޝަންގެ މެމްބަރަކު އިސްތިއުފާ ދޭން ބޭނުންވެއްޖެ ނަމަ، ސިޓީއަކުން އެކަން ބަޔާންކޮށް، ރައީސުލްޖުމްހޫރިއްޔާއަށް ހުށަހަޅާ، އެ ސިޓީ ރައީސުލްޖުމްހޫރިއްޔާއަށް ލިބުމުން އެ މެމްބަރަކު މެމްބަރުކަމުން ވަކިވީ. މިހާރު ސިވިލް ސަރވިސް ކޮމިޝަންގެ މެމްބަރުންގެ ގޮތުގަ ތިއްބެވީ ޑޮކްޓަރ މުޙައްމަދު ލަތީފް، އަލްފާޟިލް އަޙްމަދު ޙަސަން ދީދީ، އަލްފާޟިލާ ޖަމީލާ ޢަލީ ޚާލިދު، އަލްފާޟިލާ ޚަދީޖާ އާދަމް، އަލްފާޟިލާ ރީނީ ޢަބްދުއްސައްތާރު. 2013 ވަނަ އަހަރު ނިމުނުއިރު، 689 އިދާރާގަ ޖުމްލަ 24,207 މުވައްޒަފުން ތިބި. އެއީ 11,219 ފިރިހެން މުވައްޒަފުންނާ 12,988 އަންހެން މުވައްޒަފުން. މި އަދަދުތަކަށް ބަލާއިރު، ސިވިލް ސަރވިސް މުވައްޒަފުންގެ 54%އަކީ އަންހެން މުވައްޒަފުން. އަދި 46% މުވައްޒަފުންނަކީ ފިރިހެން މުވައްޒަފުން. ދިވެހި ސިވިލް ސަރވިސް ދުވަހުގެ ގޮތުގަ ދުވަހެއް ފާހަގަކުރަމުން އަންނަކަން ފާހަގަކުރެވޭ. މި ދުވަހަކީ މުޅި ދުނިޔޭގަވެސް މަސައްކަތްތެރިންގެ ދުވަހުގެ ގޮތުގަ ފާހަގަކުރެވެމުންދާ ދުވަހެއް. މިފަދަ ދުވަހެއް ފާހަގަކުރުމުގެ މަގްސަދަކީ މުވައްޒަފުންގެ އެކުވެރިކަމާ ގުޅުން ބަދަހިކުރުމުގެ އިތުރަށް ސިވިލް ސަރވިސް މުވައްޒަފުން ގައުމަށް ކޮށްދޭ އަގުހުރި ހިދްމަތްތައް ހަނދާންކޮށް، އެކަންކަމުގެ އަގު ވަޒަންކުރުން. 2013 ވަނަ އަހަރުގެ ދިވެހިރާއްޖޭގެ ސިވިލް ސަރވިސް ކޮމިޝަންގެ އަހަރީ ރިޕޯޓް ބުނާ ގޮތުން، ދިވެހިރާއްޖޭގަ ވަޒީފާ އަދާކުރާ މީހުންގެ ތެރެއިން 24,000ށްވުރެ ގިނަ މީހުންނަކީ ދިވެހި ސިވިލް ސަރވިސްގެ މުވައްޒަފުން. މި ހަފްތާގެ ގާނޫނު މިބައިގަ އަޅުގަނޑު ތިޔަބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ދިވެހި ސިވިލް ސަރވިސްގެ ގާނޫނާ ބެހޭ މައުލޫމާތު. މި ގާނޫނު ތަންފީޒު ކުރަން ފަށާފައިވަނީ 1 ޑިސެމްބަރ 2014 ވަނަ ދުވަހު. މި ގަވާއިދާ ގުޅޭ ގޮތުން ތިޔަބޭފުޅުންނަށް އިތުރު މައުލޫމާތު ގެނެސްދިނުމަށް އަޅުގަނޑު މިއަދު މި ބައްދަލުކޮށްލަނީ ދިވެހިރާއްޖޭގެ ސިވިލް ސަރވިސް ކޮމިޝަންގެ ލީގަލް އޮފިސަރ އަލްއުސްތާޛް އާޔަތުﷲ ޙުސައިނަށް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. ސިވިލް ސަރވިސްގެ މުވައްޒަފުންނަކީ އާއްމު ރައްޔިތުންނަށް ވަރަށް ގާތުން ހިދުމަތް ފޯރުކޮށްދޭ ފަރާތްތަކެއް. ވިދާޅުދެއްވަފާނަންތޯ ސިވިލް ސަރވިސް ކޮމިޝަންގެ ނުވަތަ ސިވިލް ސަރވިސްގެ މުވައްޒަފުން އާއްމު ރައްޔިތުންނާމެދު އޮންނަން ޖެހޭނެ ގުޅުމަކީ ކޮބައިކަން؟ އާދެ، ސިވިލް ސަރވިސްއަކީ މި ސަރުކާރުން ރައްޔިތުންނަށް ފޯރުކޮށްދެމުންދާ ހިދުމަތްތަކެއް ފޯރުކޮށްދިނުމަށްޓަކާ ގާއިމްވެފަ ތިބޭ ބައެއް. އެހެންވީމަ ރައްޔިތުންނާ ސިވިލް ސަރވިސް މުވައްޒަފުންނާ މެދު ވަރަށް ބޮޑު ގުޅުމެއް އޮންނަން އެބަޖެހޭ. އެއީ ވަރަށް ގާތުން މި ދެބައި މީހުން ހިދުމަތް އެކްސްޗޭންޖް ކުރާނީ. އެހެންވީމަ އެގޮތުން ރައްޔިތުންނަށް ހިދުމަތް ފޯރުކޮށްދިނުމުގަ ރައްޔިތުން ކަންބޮޑުވާ ކަންތަކަކީ ކޮބައިކަމާ، އަދި ރައްޔިތުންނަށް ހިދުމަތް ފޯރުކޮށްދިނުން ލުއި ފަސޭހަ ގޮތަކީ ކޮބައިކަމާ، އަދި އޭގެ އިތުރުން ގާތް ގުޅުމެއް ބާއްވަން އެބަޖެހޭ އާއްމު ރައްޔިތުންނާ. އެކި ޚިޔާލުތަކުގެ މީހުން، އެކި ފިކުރުތަކުގެ މީހުން، އެކި ކުލަތަކުގެ މީހުން އަންނާނެ. އެހެންވީމަ އެގޮތަށް އަންނައިރު އަޅުމެން އެއްވެސް ގޮތަކަށް ތަފާތު ކުރުންތަކެއް ގެންގުޅެގެން ނުވާނެ ސިވިލް ސަރވިސް މުވައްޒަފުން ހިދުމަތް ފޯރުކޮށްދިނުމުގަ. އެހެންވީމަ އެގޮތުން މަތިން އަޅުމެން ހިދުމަތް ފޯރުކޮށްދޭން މި ޖެހެނީ. އަޅުމެން މި ކުލައެއް ބަލައިގެން ނުވާނެ، މީހެއްގެ ޖިންސަށް ބަލައިގެން ނުވާނެ، އަދި އޭގެ އިތުރަށް ވަކި ޕާޓީއަކަށް ނިސްބަތްވާތީ އަޅުމެން ވަކި ގޮތަކަށް ހިދުމަތް ފޯރުކޮށްދީގެން ނުވާނެ. އެހެންވީމަ އަޅުމެން އަބަދުވެސް ބަލަން މި ޖެހެނީ، އަޅުމެން ހިދުމަތް ފޯރުކޮށްދޭން މި ޖެހެނީ ރައްޔިތުންނަށްކަން. ސަރުކާރުން ނުވަތަ ކައުންސިލްތަކުން އަޅުމެން ރައްޔިތުންނަށް ފޯރުކޮށްދޭން ޖެހޭ ހިދުމަތްތަކެއް މިހިރީ. އެހެންވީމަ އެ ހިދުމަތްތައް އެއްވެސް ތަފާތު ކުރުންތަކެއް ނެތި މި ހިދުމަތް ފޯރުކޮށްދޭން މި ޖެހެނީ އެގޮތުގަ. އެހެންވީމަ އެއްވެސް ގޮތަކަށް އަޅުމެން ވަކި ވިސްނުމެއްގަ ނުވަތަ ވަކި ފިކުރެއްގަ ތިބެގެނެއް ނޫން ހިދުމަތް ފޯރުކޮށްދޭނީކީވެސް. އަދި އޭގެ އިތުރަށް ވަރަށް ބޮޑު ގާތް ގުޅުމެއް އޮންނަން އެބަޖެހޭ އާއްމު ރައްޔިތުންނާ އަޅުމެންނާ. ސިވިލް ސަރވިސްގެ ވަޒީފާ ދިނުމާ، ވަޒީފާއިން އައްޔަން ކުރުމާ، އަދި ހަމައެއާއެކު ވަޒީފާ ބަދަލު ކުރުމާ، ވަޒީފާއިން ވަކިކުރުމުގަ އަމަލު ކުރާ ގޮތަކީ ކޮބައިތޯ؟ އަދި ދިވެހި ސިވިލް ސަރވިސްގެ މުވައްޒަފަކަށް ވުމަށްޓަކާ ކޮންމެ މީހެއްގެ ހުންނަންޖެހޭ ޝަރުތުތަކެއް ގާނޫނުގެ ބަޔާންކުރޭ. އެހެންވީމަ ފުރަތަމަ ކަމަކަށް އެ ގާނޫނުގެ ބަޔާންކުރާ ޝަރުތުތައް ފުރިހަމަވާންޖެހޭ. ދެން ވަކި މަގާމްތަކަށް އަންނާނެ. އެ މަގާމެއްގެ ހިމެނޭނެ ކޮލިފިކޭޝަންތަކަކީ ކޮބައިކަން އޭގެ ބަޔާންކުރާނެ. އެހެންވީމަ އެ ކޮލިފިކޭޝަންތައް ފުރިހަމަވޭ. އަދި ގާނޫނުގެ އެ ބުނާ ޝަރުތުތައް އޭނަ ގައިގަ ހުރެއްޖެ ކަމަށް ވަންޏާ އެ މީހަކަށް ސިވިލް ސާވިސް ވަޒީފާ ދެވޭނެ. ވަޒީފާ ދޭއިރު ބަލާނީ މެރިޓަށް ބަލާގެ މާނަޔަކީ އިއުލާން ކޮށްގެން، އިއުލާނަށް ކުރިމަތިލާ މީހެއްގެ ގާބިލްކަމަށް ރިއާޔަތް ކުރެވިގެން، އިންޓަވިއު ކުރެވި، ގާބިލް މީހަކު މި ހޮވެނީ. އެހެންވީމަ އެގޮތުން މަތިން އެއްވެސް ވަކި މީހަކަށް ނުވަތަ ވަކި ފަރާތަކަށް ވަޒީފާ ދިނުމެއް ނޫން މީގަ އޮންނާނީކީ. އެ ހުރިހާ ކަންތަކެއް ބަލާފަ، އެންމެ ގާބިލް މީހާ ވަޒީފާ މި ދެވެނީ. ދެން މިދެންނެވި ވަޒީފާތައް ދިނުމުގެ އަމަލު ކުރަމުންދާ ގޮތަކީ ދެން އެއް ވަޒީފާއިން އަނެއް ވަޒީފާ ބަދަލުކުރުން. މީގެ އެއް ވަޒީފާއިން އަނެއް ވަޒީފާ ބަދަލުކުރެވޭނެ ގޮތްތަކެއް ހުންނާނެ. އެހެންނަމަވެސް އެއީކީ އާންމު ގޮތެއްގަ ހިނގާ ކަންތަކެއް ނޫން. ދެން މުވައްޒަފުން ވަޒީފާއިން ވަކިކުރުމުގަ އެބައޮވޭ ދެ ގޮތެއް. އެއްގޮތަކީ އަމިއްލައަށް އެދިގެން ވަޒީފާ ވަކިވުން، އަނެއް ގޮތަކީ އެމީހަކަށް އަޅާ ފިޔަވަޅެއް ގޮތުން އެމީހަކު ވަޒީފާ ވަކިކޮށްލުން. އަމިއްލައަށް އެދިގެން ވަޒީފާ ވަކިވާ މީހަކު ވެސް އެބަޖެހޭ ގަވާއިދު ގޮތުން ވެއްޖިއްޔާ 1 މަސް ދުވަހުގެ ނޯޓިސްއެއް ދޭން ވަޒީފާ ވަކިވާއިރު. އެހެންވީމަ 1 މަސް ދުވަހުގެ ނޯޓިސް މުއްދަތުގަ އެމީހަކަށް ހާޒިރުވާން ޖެހޭނެ އެމީހަކަށް ޗިޓް ލިބެންދެން. 1 މަސް ވުމަށް ފަހުގަ ކޮންމެހެން ލާޒިމެއް ނޫން ހާޒިރުވާކަށް. އެހެންނަމަވެސް 1 މަސް ތެރޭގަ އޭނަ ޗިޓް ލިބޭ ތާރީހާ ހަމައަށް އޭނަ ވަޒީފާ ހާޒިރުވެ، ވަޒީފާ މަސްއޫލިއްޔަތު އަދާކުރަމުން ގެންދަންވާނެ. ދެން މީގެ އެންމެ ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ތަންކޮޅަކީ، އެއްބައި ފަހަރަށް މުވައްޒަފުން ވަޒީފާ ވަކިވުމަށް އެދި ސިޓީ ލާފަ ދެން ވަޒީފާއަކަށް ހާޒިރެއް ނުވާނެ. މިގޮތަށް ކަންތައް ކުރީމަ ވާގޮތަކީ ވަޒީފާ ދޭ ފަރާތުން ނުވަތަ އެ އޮފީހަކަށް ވެސް ވަރަށް ބޮޑު ދަތިތަކެއް ކުރިމަތިވޭ. އޭގެ ތެރޭ މިސާލަކަށް އޭރަކުން ހުންނާނެ ބައެއްކަހަލަ މަސައްކަތްތައް ހަވާލުކުރެވިފަ، އެ މަސައްކަތްތައް ހުންނާނެ ޕެންޑްވެފަ. ނުވަތަ އަޅުމެންނަކަށް އެ މަގާމަށް މަސައްކަތްތައް ކުރުމަށްޓަކާ އިތުރު މީހަކު ހޯދުމަށްޓަކާ އަދި ތައްޔާރުވެފައެއް ނެތް. އެހެންވީމަ ކުއްލިއަކަށް މިއަދު ވަޒީފާއިން ވަކިކޮށްދޭށޭ ކިޔާ ސިޓީ ލާފަ ދެން ގޭގަ މަޑުކޮށްލީމަ، އެ މަސައްކަތް ކުރާ އިދާރާ ވަރަށް ބޮޑު ދަތިތަކަކާ ކުރިމަތިލާން ޖެހޭ. އެހެންވީމަ 1 މަސް ދުވަހު ނޯޓިސްއެއް ދިނީމަ ދެން އޭނަ ވަޒީފާ ވަކިކޮށްފަ އެ މަގާމަށް ގެންނާނެ މީހަކު ގެނުމަށްޓަކާ ކުރަންޖެހޭ އިއުލާންތައް ރެޑީކޮށް، އެކަންތަކަށް އަޅުމެން ވަރަށް ބޮޑަށް ނުވަތަ ބަދަލު އިންތިޒާމްތައް ހަމަޖެއްސުމަށްޓަކާ އަޅުމެން ވަރަށް ބޮޑަށް ލުއިފަސޭހަ ވެގެން ދާނެ. އެ މުވައްޒަފު އެތާ ހުރެގެން މަސައްކަތް ކުރަން ދާ ކަމަށް ވަންޏާމު. އެހެންވީމަ އެގޮތުން މަތިން މުވައްޒަފު އެބަޖެހޭ ފުރަތަމަ 1 މަސް ދުވަހު ނޯޓިސްއެއް ދޭން. ދިނުމަށް ފަހުގަ ދެން މިހާރު ގަވާއިދު ގޮތުން ވެއްޖިއްޔާމު، މި 15 ދުވަހު ވިދިވިދިގެން 15 ދުވަހު އެގޮތަށް ވަޒީފާ ހާޒިރު ނުވެއްޖެ. މި ހާއްސަ ހާލަތެއް މި އަމިއްލަ އެދިގެން ސިޓީ ލާފަ ވަޒީފާ ވަކިވާން އެދޭ މީހާ 15 ދުވަހު ވިދިވިދިގެން ވަޒީފާ ހާޒިރު ނުވެއްޖެ ވަޒީފާ ވަކިކޮށްލާނީ ގަވާއިދާ ހިލާފު މީހެއް ގޮތުގަ ބަލާފަ. މިހާރު ގަވާއިދުގައި އޮތީ އިތުރު ޝަރުތެއް ކަނޑައަޅާފަ ސިވިލް ސާވިސް މުވައްޒަފަކު ވަޒީފާގަ ދެމިހުއްޓާ ވަޒީފާއިން ވަކިވަނީ ގަވާއިދާ ހިލާފަށް ކަމަށް ވަންޏާމު އެމީހަކަށް ދެން ސިވިލް ސާވިސް އެނބުރި އާދެވޭނީ 3 އަހަރު ފަހުން. އެ މުވައްޒަފު ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ ތަންކޮޅެއް އެއީ. ދިވެހި ސިވިލް ސާވިސްގެ މުވައްޒަފުންނަށް ވަޒީފާގެ ކުރިއެރުން ދިނުމުގަ އަމަލު ކުރާ ގޮތަކީ ކޮބައިތޯ؟ އާދެ، ވަޒީފާ ކުރިއެރުން ދިނުމާ ގުޅޭ ގޮތުން އަޅުމެން އާ ގަވާއިދުގައި ވެސް ބަޔާން ކުރޭ. އެހެންނަމަވެސް މި ގަވާއިދު މި ބަޔާން ކުރަނީ މިހާރު އަލަށް ހެދޭ އޮނިގަނޑުތައް މި ހަދަން މިދަނީ މުވައްޒަފުންނަށް ކުރިއެރުން ލިބޭ ގޮތަށް. އެހެންވީމަ އޮނިގަނޑު ބަޔާން ކުރާނެ، ވަޒީފާގެ އޮނިގަނޑު ބަޔާން ކުރާނެ މި ކިހިނެއްކޭ އެ މުވައްޒަފަށް ކުރިއެރުން ދެވޭނެ. އެހެންވީމަ އެގޮތުން މަތިން އެ އޮނިގަނޑުގެ ބަޔާން ކުރާ ގޮތުގެ މަތިން އެމީހަކަށް ކުރިއެރުން ލިބިގެން ދާނެ. ތިދެންނެވި އޮނިގަނޑު ތައްޔާރު ކުރާނީ ސިވިލް ސާވިސް ކޮމިޝަނުންތޯ ނުވަތަ އެ އިދާރާއަކުން ނުވަތަ އޮފީހަކުންތޯ؟ މި އޮނިގަނޑުތައް ހުރޭ ތަފާތު އޮނިގަނޑުތައް އިނގޭތޯ. އިދާރީ އޮނިގަނޑު، ވަޒީފާގެ އޮނިގަނޑު. އެހެންނަމަވެސް އިދާރީ އޮނިގަނޑު މި އެ ވަކި ތަފާތު އެއްޗެއް. އެކަމަކު ވަޒީފާ އޮނިގަނޑު، އެއީ ވަޒީފާ އޮނިގަނޑުތައް ހަދަމުން ދާނެ ސިވިލް ސާވިސް ކޮމިޝަނުން. ވަޒީފާގެ ކުރިއެރުން ދިނުމުގަ އަމަލު ކުރާނެ އޮނިގަނޑު ތައްޔާރު ކުރާނީ އެ މުވައްޒަފަކު ވަޒީފާ އަދާ ކުރަމުންދާ އޮފީހަކުން ނުވަތަ އިދާރާއަކުން، އެހެންނޫންތޯ؟ އިދާރީ އޮނިގަނޑުތައް އެ އިދާރާއަކުން ތައްޔާރުކޮށްފާނެ. އެހެންނަމަވެސް މި އެކަމަކު ކޮމިޝަނުން އެންމެ ފަހުބަސް ބުނާނީ ކަންތައް ވެސް. އެހެންނަމަވެސް މި ވަޒީފާގެ އޮނިގަނޑު ތަފާތު ވޭ. ވަޒީފާ އޮނިގަނޑަކީ އެކި ދާއިރާތަކަށް ވަޒީފާ އޮނިގަނޑުތައް މި އޮންނަނީ. އެ މިސާލަކަށް އެޑްމިނިސްޓްރޭޓިވް އޮފިސަރުން ނުވަތަ ނަރުހުން ނުވަތަ ޓީޗަރުން. އެހެންވީމަ އެ އޮނިގަނޑުތައް ހަދަމުން ގެންދާނެ ސިވިލް ސާވިސް ކޮމިޝަނުން. މުވައްޒަފަކު ހޯދުމަށް އިއުލާން ކުރުމަށްފަހު، މުވައްޒަފަކަށް އިންޓަވިއު ކުރުމަށްފަހު، އެ މުވައްޒަފަކަށް ވަޒީފާ ދެވި، ޕްރޮބޭޝަން ޕީރިއަޑެއް އެބަ އާދޭ. އެ ޕްރޮބޭޝަން މުއްދަތުގެ ތެރޭގަ މުވައްޒަފު ސަމާލުކަން ދޭންވީ ކަންތައްތަކީ ކޮބައިތޯ؟ އަދި އެ މުއްދަތުގެ ތެރޭގަ ސިވިލް ސާވިސް ކޮމިޝަނަށް ލިބިގެންވާ އިޚްތިޔާރުތަކީ ކޮބައިތޯ؟ އަދި ވަޒީފާ ބެހޭ ގާނޫނު މި މުވައްޒަފުންނަށް އަދި ވަޒީފާ ދޭ ފަރާތަށް ދެވޭ 3 މަސްދުވަހުގެ ޕްރޮބޭޝަން މުއްދަތެއް. މި މުއްދަތަކީ މި ވަގުތީ މުއްދަތެއް. މި މުއްދަތުގަ މި ދެ ފަރާތަށް މި އޮންނަނީ އިޚްތިޔާރުތަކެއް ލިބިދީފަ، އެ ވަޒީފާ ދޭ ފަރާތަށް ނުވަތަ ވަޒީފާ އަދާކުރާ ފަރާތަށް ވެސް. މި އިޚްތިޔާރަކީ ނޯޓިސް ދިނުމަކާ ނުލާ ވަޒީފާ ވަކިވުމުގެ އިޚްތިޔާރު މި އޮންނަނީ. މި މުއްދަތު ތެރޭގަ އަސްލު މި ވަޒީފާ ދޭ ފަރާތުން ޔަގީން ކުރަން މި ޖެހެނީ އެ މަގާމަށް ނެގިފަ ހުރި މީހާއަކީ އެ މަގާމުގެ މަސައްކަތް ނުވަތަ ވާޖިބުތައް އަދާކުރެވޭނެ ކަމުގެ ފުރިހަމަ ގާބިލްކަން ލިބިފަ ހުރި މީހެއްތޯ. އެހެންވީމަ އެ ގާބިލްކަން ކަށަވަރު ކުރުމަށްޓަކާ މި މުއްދަތު މި ބަލާލަނީ. ދެން ކޮމިޝަނަކުންނެއް ނޫން މުވައްޒަފުންގެ ގާބިލްކަން ކަށަވަރު ކުރަނީކީ. ކޮމިޝަނުން މި އޮންނަނީ މުވައްޒަފުން ވަޒީފާ ދިނުން. ދެން އެ އިދާރާތަކުން އެ ކަން ކަށަވަރު ކުރާނެ. އެހެންވީމަ އެ އިދާރާއެއްގެ ޒިންމާދާރު ވެރިޔާ ނުވަތަ ހަވާލުވެފަ ހުންނަ ފަރާތަކުން އެ މުވައްޒަފުގެ ގާބިލްކަން އެ މުއްދަތު ތެރޭ ކަށަވަރު ކުރާނީ. ކަށަވަރު ކުރާއިރު މި އޮންނަނީ މިސާލަކަށް މުވައްޒަފަކީ ގަވާއިދާ ޚިލާފަށް އުޅޭ މުވައްޒަފު ނުވަތަ ހަވާލު ކުރެވޭ މަސައްކަތްތައް މި އެ ނިންމަންޖެހޭ އަވަސް މިނެއްގަ ނުވަތަ އެ ނިންމަންޖެހޭ ކޮލިޓީއެއްގަ ނުނިންމަނީ. އެހެންވެއްޖެއްޔާ އޭނަގެ އެ ގާބިލުކަން ގެއްލިފަ ހުރި މިންވަރަށް ރިއާޔަތްކޮށް އެކަންތައް އިސްލާހު ކުރުމަށްޓަކާ ފުރަތަމަ ފުރުސަތު ދޭން އެބަޖެހޭ. މި އެދެވޭ ފުރުސަތުގަ އެ މުވައްޒަފު އެކަންތައް ވަކި އިސްލާހުކޮށް ނުލެވޭކަން ވަންޏާމު އެ މުވައްޒަފު ވަޒީފާއިން ވަކިކުރުމުގެ އިޚްތިޔާރު އޮތީ ޒިންމާދާރުވެރިންނަށް ދޫކޮށްލާފަ. ދެން ހަމަ އެގޮތަށް އާ ގަވާއިދުގަ ބަޔާންކުރޭ ކޮމިޝަނަށް، ދެން ކޮމިޝަނުން ވެސް އިޚްތިޔާރު ބޭނުންކުރުމުގަ ރިއާޔަތް ކުރާނެ ކަންތައް ހުންނާނެ. އޭގެ ތެރޭގަ މިސާލަކަށް މި އަޅުމެން ބެލި ބެލުމަކުން އެ މުވައްޒަފުގެ ނާގާބިލް ވަނީ. އެހެން ވެއްޖާމު ހަމަ ކޮމިޝަން ލިބިދޭ އިޚްތިޔާރު ދަށުން ވެސް އެ މުއްދަތު ތެރޭގަ މުވައްޒަފު ދޫކޮށްލާނެ. ސިވިލް ސަރވިސް ގަވާއިދަށް ބަލާލުމުން އެބަ ފެނޭ ވަގުތީ މުވައްޒަފުންނާ ގުޅޭ މާއްދާތަކެއް ހުރިކަން. ވިދާޅުވެދެއްވަފާނަންތޯ ވަގުތީ މުވައްޒަފުންނަކީ ކޮބައިކަން؟ އާދެ، ވަގުތީ މުވައްޒަފުންނަކީ މި ގާނޫނުގައި ބަޔާންކުރޭ ސިވިލް ސަރވިސްގަ ތިބޭނީ ދެ ގިންތީގެ މުވައްޒަފުން. އެއީ ވަގުތީ މުވައްޒަފުންނާ ދާއިމީ މުވައްޒަފުން. ވަގުތީ މުވައްޒަފުންނަކީ ވަގުތީ ބޭނުންތަކަށް ނަގާ މުވައްޒަފު. މާނައަކީ ވަގުތީ މަސައްކަތެއް ކޮށްލުމަށް ނުވަތަ ވަކި ކުރު މުއްދަތެއްގެ މަސައްކަތެއް ކޮށްލުމަށް މި ނެގޭ މުވައްޒަފުން. ދެން އަޅުމެން ގަވާއިދުގަ މި ބަޔާންކުރަނީ ދެ ވައްތަރެއްގެ ނަމެއް މި ކިޔަނީ. އެއީ ކޮންޓްރެކްޓް އެމްޕްލޮއިމަންޓް އަދި ވޭޖް އެމްޕްލޮއިމަންޓް. ކޮންޓްރެކްޓް އެމްޕްލޮއިމަންޓަކީ ސިވިލް ސަރވިސްގެ ދާއިމީ މުވައްޒަފުންގެ ޝަރުތުތަކާ އެކީގަ އެ މަސްއޫލިއްޔަތު އަދާކުރުމަށް ވަގުތީ ގޮތުން އަންނަ މުވައްޒަފުން. އެހެނަސް މި ވޭޖް އެމްޕްލޮއިމަންޓަކީ ގިނަވެގެން 250 ގަޑިއިރަށް މި މުވައްޒަފުން މަސައްކަތް ކޮށްލަނީ. އެ މުވައްޒަފުން އުޖޫރަވެސް ކަނޑައެޅިފަ އޮންނާނީ ކުރާ ވަގުތުތަކަށް، މަސައްކަތް ކުރާ ވަގުތުތަކަށް އެކަނި. ދެން އުޖޫރަ ކަނޑައެޅުމާ މި މުވައްޒަފުން ނަގާނެ ގޮތްތައް ކަނޑައެޅުން މިއޮތީ އެ އިދާރާތަކު އެޗްއާރްއެމްޑީ ކޮމިޓީއަށް ދޫކޮށްލައިފަ. މި އެޗްއާރްއެމްޑީ ކޮމިޓީން މި ވޭޖް އެމްޕްލޮއިމަންޓް ދަށުން ނަގާ މުވައްޒަފުންގެ އުޖޫރަ ކަނޑައަޅާނީ ވެސް. ދެން ވަގުތީ މުވައްޒަފުންގެ މި ޗުއްޓީ ދިނުން ވެސް މިއިނީ ތަފާތު ގޮތްގޮތަށް. އެއްވެސް ހާލަތެއްގަ ވޭޖް އެމްޕްލޮއިމަންޓް ނަގާ މުވައްޒަފަކަށް އެއްވެސް ޗުއްޓީއެއް ނުދެވޭނެ. އެއީ މުވައްޒަފުންނަކީ ހަމައެކަނި ވަގުތީ ބޭނުންތަކަށް ނުވަތަ މި ވަގުތުތަކަށް ނެގޭ މުވައްޒަފުން. އެހެންވީމަ އެ ވަގުތުތަކަށް މުވައްޒަފުން މަސައްކަތް ކުރީމަ މުވައްޒަފުންނަށް އުޖޫރަވެސް މި ކަނޑައެޅިފަ މި އޮންނަނީ. ދެން ވަގުތީ މުވައްޒަފުން މިއޮތީ ގިނަވެގެން 2 އަހަރު މުއްދަތަށް މި ނެގެނީ. އެހެންވީމަ 2 އަހަރު މުއްދަތަށް ނެގޭ އިރު ފަހަރެއްގަ ނަގާފާނެ މިސާލަކަށް 3 މަސް ދުވަހަށް ނުވަތަ 5 މަސް ދުވަހަށް. ވަގުތީ މުވައްޒަފުން ހޯދުމާ އަދި ވަގުތީ މުވައްޒަފުން އެ މަގާމުތަކަށް ލެއްވުމުގަ ސިވިލް ސަރވިސް ކޮމިޝަންގެ ދައުރަކީ ކޮބައިތޯ؟ އާ ގަވާއިދުން އަޅުމެން މިއޮތީ ވަރަށް ބޮޑެތި އިޚްތިޔާރުތަކެއް އިދާރާތަކަށް ދޫކޮށްފަ. މި އިޚްތިޔާރު ބޭނުން ކުރުމުގަ އެޗްއާރްއެމްޑީ ކޮމިޓީގެ މަޝްވަރާ އެކީގަ އިދާރާތަކުގެ ޒިންމާދާރުވެރިން މި އިޚްތިޔާރު ބޭނުން ކުރައްވާނީ. ދެން މިގޮތަށް މި އިޚްތިޔާރު ދޫކޮށްފައި އިރު ވަގުތީ މުވައްޒަފުން ނެގުމާ އަދި ހުއްދަޔާ މި ހުރިހާ ކަމެއް މިއޮތީ ކޮމިޝަނުން ދޫކޮށްފަ އިދާރާތަކަށް. މާނައަކީ އާ ގަވާއިދާ އެކީގަ އެއްވެސް އިދާރާއަކުން ވަގުތީ މުވައްޒަފުން ހަމަޖައްސާކަށް، ވަގުތީ މުވައްޒަފުން މަގާމަށް ހުއްދަޔަކަށް ވެސް ކޮމިޝަނަކުން ނޭދޭނެ. އެ އިޚްތިޔާރު އޮތީ ދޫކޮށްފަ. އެހެންވީމަ އެ އިދާރާއެއްގެ ޒިންމާއެއް އެއީ، އެ އިދާރާއަކުން ނަގާ މުވައްޒަފަކު ވަގުތީ ގޮތުން ނަގާ މުވައްޒަފުން މި ނަގަނީ ގަވާއިދާ އެއްގޮތަށްތޯ ކަށަވަރު ކުރުމަކީ ވެސް. ދެން ކޮމިޝަނަށް ހަމައެކަނި މި އޮންނަނީ މި ކޮމިޝަންގެ ސިސްޓަމްގަ އަޕްޑޭޓް ކުރާނެ މުވައްޒަފުންގެ މައުލޫމާތު. އެހެންވީމަ ކޮމިޝަނަކުން ނުބެހޭނެ ވަގުތީ މުވައްޒަފުންގެ އެއްވެސް ކަންތަކާ. ދެން އެ އިދާރާގެ ހުރިހާ ޒިންމާއެއް އޮންނާނީ. ދެންމެ ޖަވާބުގަ ފާހަގަ ކުރައްވާފަ އަދި ކުރިން ވެސް ފާހަގަ ކުރައްވާފި އެޗްއާރްއެމްޑީ ކޮމިޓީއެއްގެ ވާހަކަ. ކޮބައިތޯ އެ ކޮމިޓީއަކީ؟ އެ ތަފްސީލް ދެއްވަފާނަންތޯ؟ އާދެ، އެޗްއާރްއެމްޑީ ކޮމިޓީއަކީ މި އަޅުމެން މަސްއޫލު އޮފީސްތަކުގަ އޮންނާނެ އެޗްއާރްއެމްޑީ ކޮމިޓީއެއް، އަދި ރަށްރަށުގަ ވެސް އޮންނާނެ އެޗްއާރްއެމްޑީ ކޮމިޓީއެއް. އެޗްއާރްއެމްޑީ ކޮމިޓީ މަސްއޫލު އޮފީސްތަކުން ހިނގާ އެޗްއާރްއެމްޑީ ކޮމިޓީގަ އެ އޮފީހުގެ ދަށުން ހިނގާ އިދާރާތަކުގެ މުވައްޒަފުން ހިމެނޭ ގޮތަށް ގިނަވެގެން 13 މެމްބަރުން އެކުލެވޭ ކޮމިޓީއެއް އޮންނާނީ. އަދި ރަށްރަށުގަ މި އޮންނަ އެޗްއާރްއެމްޑީ ކޮމިޓީގަ ތިއްބަވާނީ އެ ރަށެއްގެ ގާއިމްވެފައިވާ ސިވިލް ސަރވިސްގެ އިދާރާތަކުގެ އެންމެ އިސްވެރިން ހިމެނޭ ގޮތަށް ގިނަވެގެން 11 މެމްބަރުން އެކުލެވޭ ކޮމިޓީއެއް. މި ކޮމިޓީގެ މަސްއޫލިއްޔަތުތަކުގެ ތެރޭ މި ހިމެނެނީ ޒިންމާދާރު އިސްވެރިންނަށް ނުވަތަ ޒިންމާދާރު ވެރިންނަށް ލަފާ އެރުވުން. އެހެންވީމަ ގަވާއިދާ ގާނޫނާ އެއްގޮތަށް ކަންތައް ކުރުމަށްޓަކާ އެ މަޝްވަރާތައް ކޮށްފަ، އެ މަޝްވަރާގެ އަލީގަ ޒިންމާދާރު އަމަލު ކުރައްވާނެ. އެހެންވީމަ އެގޮތުން މަތިން އެ އެޗްއާރްއެމްޑީ ކޮމިޓީ އެކުލަވާލައިފަ އޮތީ. ވަގުތީ މުވައްޒަފުން ނެގޭނެ ހާލަތްތަކަކީ ކޮބައިކަން ވިދާޅުވެދެއްވަފާނަންތޯ؟ އަދި ވަގުތީ މުވައްޒަފުން ނެގޭނެ ހާލަތްތައް މި އެކި ހާލަތްތައް މި އަންނަނީ. އޭގެ ތެރޭގަ މިސާލަކަށް ދެފަހަރު ދާއިމީ މަގާމަށް މި އިއުލާނުކޮށްގެން ޝަރުތު ހަމަވާ މީހަކު ނުލިބުން. އެހެން ވެއްޖެއްޔާ އަޅުމެންނަށް ވަގުތީ މުވައްޒަފު ނެގޭނެ. އަދި އޭގެ އިތުރަށް މި ދިވެއްސަކު ނުލިބިއްޖެ ހާލަތެއްގަ ބިދޭސީ ގެންގުޅުމަށްޓަކާ އަޅުމެން ބިދޭސީ މި ގެންގުޅުނީ ވަގުތީ މުވައްޒަފުންގެ ތެރޭގަ. ދެން ދިގު މުއްދަތަކަށް މިސާލަކަށް މުވައްޒަފަކު ނޯޕޭ ލީވެއް ނެންގެވި ނުވަތަ ވިހުމާ ގުޅިގެން މި ލިބޭ 1 އަހަރު ނޯޕޭ ލީވް ނެންގެވި. އެހެން ވެއްޖެއްޔާ އެ ހާލަތުގަވެސް ކޮންޓްރެކްޓް އެމްޕްލޮއިމަންޓުން އަޅުމެންނަށް މުވައްޒަފު ނެގިދާނެ. ދެން ވަގުތީ ބޭނުންތަކަށް. މިސާލަކަށް ފަހަރެއްގަ ވެދާނެ މަސައްކަތް އިތުރުވުން. އިތުރުވެއްޖެއްޔާމު އެފަދަ ހާލަތްތަކުގަ އަޅުމެންނަށް ވޭޖް އެމްޕްލޯއިމަންޓް ދަށުން މުވައްޒަފުން ނެގިދާނެ. މިފަދަ ހާލަތްތަކުގަ މިވެސް އިތުރުވާނެ ގަވާއިދުގަ ބަޔާން ކުރާ ހާލަތްތައް. މިފަދަ ހާލަތްތަކުގަ އަޅުމެންނަށް މުވައްޒަފުން ނެގިދާނެ ވަގުތީ ގޮތުން. ވަގުތީ މުވައްޒަފުންނަށްވެސް ޗުއްޓީ ލިބުމުގެ ހައްގު ލިބިގެންވޭ. ވިދާޅުދެއްވަފާނަންތޯ ވަގުތީ މުވައްޒަފުންނަށް ލިބޭނެ ޗުއްޓީތަކަކީ ކޮބައިކަން؟ އާދެ، އާ ގަވާއިދުގަ އަޅުމެން މި ކަނޑައަޅަނީ ސިވިލް ސަރވިސް މުވައްޒަފުންގެ ތެރެއިން ވަގުތީ މުވައްޒަފުންނަށް ޗުއްޓީ ލިބޭނީ ކޮން ގޮތަކަށްކަން. ގާނޫނުގަ ބަޔާން މި ކުރަނީ، ވަޒީފާ ބެހޭ ގާނޫނުގަ ބަޔާން މި ކުރަނީ އަހަރު ތެރޭގަ 30 ދުވަހުގެ ސަލާމް ޗުއްޓީއެއް، 10 ދުވަހުގެ އާއިލީ ޒިންމާ ޗުއްޓީ ލިބިދެވޭނެ ކަމަށް. އެހެންނަމަވެސް މި ޗުއްޓީ ދިނުމުގަ މި އޮންނަނީ އަހަރު ތެރޭގަ. އަޅުމެން މިސާލަކަށް މުވައްޒަފު މި ނަގަނީ 2 މަސް ދުވަހަށް. އެހެންވެއްޖެއްޔާމު އަޅުމެން އެ 2 މަސް ދުވަހަށް މި 30 ދުވަހަށް، 30 ދުވަހުގެ ސަލާމް ޗުއްޓީ އަދި 10 ދުވަހުގެ އާއިލީ ޒިންމާ ޗުއްޓީ ނަގައިފިއްޔާމު އަޅުމެން މި ނަގާ ބޭނުންތައް މުވައްޒަފު އަދާ ނުކުރެވޭނެ. އެހެންވީމަ އަޅުމެން މި އޮތީ އެ ގާނޫނުގައި ބަޔާން ކުރާ 30 ދުވަސް މުޅި އަހަރު ދުވަހަށް ބަހާލާފަ. އެހެންވީމަ އެގޮތަށް މިސާލަކަށް 9 މަސް ދުވަހަށް ވުރެ އިތުރުވާ ކަމަށް ވަންޏާ އަޅުމެންނަށް 30 ދުވަހުގެ ސަލާމް ޗުއްޓީ ވެސް ދެވޭނެ. އަދި އާއިލީ ޒިންމާ ޗުއްޓީ 10 ދުވަސް ވެސް ދެވޭނެ. އާއިލީ ޒިންމާ ޗުއްޓީ ވެސް މި އޮންނަ މި 6 މަސް ދުވަހަށް ވުރެ އިތުރުވާ ކަމަށް ވަންޏާ ލިބޭނެ 10 ދުވަސް، 6 މަސް ދުވަހަށް ވުރެ ކުރުވާ ކަމަށް ވަންޏާ ލިބޭނެ 5 ދުވަސް. ދެން 6 މަހާ 9 މަހާ ދޭތެރޭގެ މުއްދަތަށް އަޅުމެން ނަގާ މުވައްޒަފަކަށް މި ދެވެނީ މި ސަލާމް ޗުއްޓީ ގޮތުގަ ގިނަވެގެން 22 ދުވަސް އިނގޭތޯ. ދެން އެގޮތަށް ކުރަމުން ކުރަމުން އައިސް މި 4 މަހަށް ނަގާ ކަމަށް ވަންޏާ ލިބޭނީ 12 ދުވަސް، އެ މަހަކަށް 3 ދުވަހުގެ ރޭޓުން. ސިވިލް ސަރވިސްގެ މުވައްޒަފުންގެ ތެރޭގަ މިސްކިތުގެ މުވައްޒަފުން ނުވަތަ އިމާމުން ނުވަތަ މުދިމުން ވެސް އެބަ ހިމެނޭ. ވިދާޅުދެއްވަފާނަންތޯ އެބޭފުޅުންގެ މަސައްކަތު ގަޑިއަކީ ކޮބައިކަން؟ މިސްކިތު މުވައްޒަފުންގެ ރަސްމީ މަސައްކަތު ގަޑި މިއޮތީ މިސްކިތު އިމާމުންނާ މުދިމުން ކަމަށް ވަންޏާ ނަމާދު ވަގުތު. އެހެންވީމަ ނަމާދު ވަގުތަށް މުވައްޒަފުން އައިސް ނަމާދު ބަންގި ގޮވާ ނަމާދު ކޮށް ނިމުނީމަ ދެން މި ބަލަނީ 1 ގަޑިއިރު ކަމަށް. އެހެންވީމަ ދުވާލެއްގެ މައްޗަށް 5 ގަޑިއިރު ފަސް ނަމާދު ވަގުތަށް. ދެން މިސްކިތު މަސައްކަތު މުވައްޒަފުން މި އޮންނަ ތަފާތު ގޮތަކަށް އެއީ މިސްކިތް ނަމާދު ވަގުތަށް ތައްޔާރުކުރުމަށްޓަކާ އެ މުވައްޒަފުން ލައްވާ މަސައްކަތް ކުރުވާނެ. އަދި އެއަށްފަހުގަ ނަމާދުކޮށް ނިމުނީމަސް އެތަން ސާފުކޮށް މަސައްކަތް ކުރުވާނެ. ދެން އޭގެ އިތުރަށް ވެސް ކަނޑައެޅިފަ އިންނާނެ އިތުރު 2 ގަޑިއިރާ 30 މިނެޓް އެއީ ނަމާދު ވަގުތު ފިޔަވާ އެހެން ވަގުތުތަކުގަ. އެހެންވީމަ ޓޯޓަލް 5 ގަޑިއިރު މުވައްޒަފުން ހާޒިރުވާނެ. ދެން މިސްކިތު މުވައްޒަފުން، މަސައްކަތު މުވައްޒަފުން ހާޒިރުވާން ޖެހޭ ގަޑި މިއޮތީ ނުވަތަ ވަގުތުތައް ކަނޑައެޅި މިއޮތީ އެ އިދާރާތަކަށް ދޫކޮށްފަ. މި އިދާރާތަކުން، އިދާރާތަކުން ހަމަޖައްސާ އުސޫލުގެ މަތިން މިސްކިތު މަސައްކަތު މީހުން ހާޒިރުވާން ޖެހޭނެ. އެހެންނަމަވެސް އިމާމުންނާ މުދިމުންނަކީ އެއީ ނަމާދު ވަގުތަށް، ބަންގި ގޮވަންޖެހޭ ވަގުތަށް ހާޒިރުވެ، އެ ހާޒިރުވާ ވަގުތަކީ ވެސް ބަންގި ގޮވަންޖެހޭ ވަގުތު. މިސްކިތު މުދިމުން ނުވަތަ އިމާމުން ނުވަތަ މަސައްކަތު މީހުން ހުކުރު ހޮނިހިރު ދުވަހު މަސައްކަތަށް ނިކުންނަން ޖެހޭނެ، އެހެން ނޫންތޯ؟ އެބޭފުޅުންނަށް އިތުރު ގަޑި ދިނުމުގަ ކަންކުރާ އުސޫލަކީ ކޮބައިތޯ؟ ވަޒީފާ ބެހޭ ގާނޫނު 38 ވަނަ މާއްދާގަ ބަޔާންކުރޭ، އެއްވެސް މުވައްޒަފަކު ރަސްމީ ބަންދު ދުވަހެއް މަސައްކަތް ކޮށްފިއްޔާމު، އެ މުވައްޒަފަކަށް އެ ދުވަހު ކަނޑައެޅިފައިވާ މުސާރައިން ދެބައިކުޅަ އެއްބައި އަދި އޭގެ އިތުރަށް އެ މުވައްޒަފުގެ މަސައްކަތު ގަޑި ބަލަން މި ޖެހެނީ މި އިތުރު ގަޑި ގޮތުގަ. އެހެންނަމަވެސް މިސްކިތު މުވައްޒަފުންނަކީ މި ވަޒީފާ ބެހޭ ގާނޫނުގެ 34 ވަނަ މާއްދާ ދަށުން އިސްތިސްނާ ކުރެވިފައިވާ ބައެއް. ކޮމިޝަނުން މިއޮތީ ނިންމާފަ އިސްތިސްނާ ވީ ކަމުގަ ވީނަމަވެސް، އެ މުވައްޒަފުންނަށް ބަންދު މަސައްކަތް ކޮށްފިއްޔާ ބަންދު ފައިސާ ދޭން ވާނެ. އެހެންވީމަ 38 ވަނަ މާއްދާގަ ބަޔާން ކުރާ ބަންދު ފައިސާ މުވައްޒަފުންނަށް ލިބިގެން ދާނެ. މާނައަކީ 5 ގަޑިއިރު ކައުންޓް ކުރަން ޖެހޭނީ އިތުރު ގަޑި ގޮތުގަ. އަދި އޭގެ އިތުރަށް އެ ދުވަހުގެ މުސާރައިން ދެބައިކުޅަ އެއްބައި މުވައްޒަފުންނަށް ލިބިގެން ދާނެ. ހުކުރު ދުވަސް ދުވަހު އިމާމުން ނުވަތަ މުދިމުން ޚުތުބާ ވެސް ކިޔާ. އެބޭފުޅުންނަށް އެޔަށް ޚުތުބާ ކިޔުމަށް ވަކި ރޭޓަކުން ފައިސާ ދެވެމުން ދޭތޯ؟ ކަނޑައެޅިފައި އެލަވަންސްތަކެއް މި އެލަވަންސް ފޮތުގަ ބަޔާން ކުރާނެ. ހަމަގައިމުވެސް އިމާމުންނާ މުދިމުންނަށް ހުކުރު ހުތުބާއިން އެ އިސްލާމިކް މިނިސްޓްރީ ހަމަޖައްސާ އެލަވަންސް ދެއްވާ. އެހެންނަމަވެސް އަދި އޭގެ އިތުރަށް އަޅުމެން ސިވިލް ސަރވިސް ކޮމިޝަނުން ކަނޑައަޅާފަ މި އެލަވަންސް ފޮތުގަ ބަޔާން ކުރާނެ ކޮންމެ ދުވަހަކަށް 100 ރުފިޔާ ރޭޓުން އެލަވަންސް ދެވިގެން ދާނެކަން. ސިވިލް ސަރވިސް މުވައްޒަފުންގެ މަސައްކަތުގެ ފެންވަރު ބެލުމުގަ އަމަލު ކުރާ ގޮތަކީ ކޮބައިތޯ؟ އަދި ސިވިލް ސަރވިސް މުވައްޒަފުންގެ މަސައްކަތު ފެންވަރު ނުވަތަ އަޅުމެން މަޝްހޫރު ނަމުން ނަމަ ޕީއޭ ފޯމް މި ފުރަން ޖެހޭ އެއްޗެއް. މި އަޅުމެން މި ވަޒަން މި ކުރަނީ މުވައްޒަފު މަސައްކަތް ކުރި ގޮތް. އެހެންވީމަ އެއް އަހަރު މުއްދަތު ތެރޭގަ ހިނގަން ޖެހޭ އެއްޗެއް. މި އެއް އަހަރު މުއްދަތު ހަމަވުމުން އެ މުވައްޒަފު ދެފަހަރަށް އެޕްރައިޒް ކުރެވޭނެ. އެހެންވީމަ އެއް އަހަރު ވުމުން އެޕްރައިޒް ކުރެވޭއިރު އެ މުވައްޒަފު އެބަޖެހޭ ސްކޯ ކުރަން 40 ވުރެ މަތިން. 40 ވުރެ ދަށުން ސްކޯ ކޮށްފިއްޔާ އެ މީހަކު ވަޒީފާ ވަކިވެގެން ދާނެ. މިގޮތަށް މި އެޕްރައިޒަލްގަ މާކްސް ދޭއިރު މި ބަލަން މި ޖެހެނީ މުވައްޒަފު ކުރި މަސައްކަތް، މުވައްޒަފު ކުރި މަސައްކަތުގެ ފެންވަރު، ވަގުތު. މި ކަންތަކަށް ބެލިގެން ދާނެ ދެން މާކްސް ދެއްވާއިރު ސުޕަވައިޒަރާ މި މުވައްޒަފާ ދެމީހުން ތިބެގެން މަޝްވަރާ ކޮށްގެން ދެވޭ މާކްސްތައް ވެސް ހުންނާނެ. އަދި އޭގެ އިތުރަށް ކޮންމެ ސުޕަވައިޒަރަކަށް އެ ސުޕަވައިޒަރގެ ދަށުން މަސައްކަތްކުރާ މުވައްޒަފު މަސައްކަތްކުރާ ގޮތް އެބަޖެހޭ ރިކޯޑު ކުރަން. އެހެންވީމަ މާނައަކީ ކޮންމެ މަހެއްގަ މީހެއްގެ އަތު އޮންނާނެ ލޮގެއް. އެ ލޮގު މި ހިމެނިގެންދާނެ މުވައްޒަފު މަސައްކަތް ކުރާ ގޮތް. އެހެންވީމަ ފަހަރުގެ 12 މަސް ނިމުނީމަ ދެން މާކްސް ދޭއިރު އެ ސުޕަވައިޒަރަށް ވެސް ޔަގީންކަން އޮންނާނެ އެ މުވައްޒަފު މަސައްކަތް ކުރި ގޮތަކީ މިއީކަން. ދެން މިސާލަކަށް އަޅުމެން މަސައްކަތް ހަވާލުކޮށްފަ މި އޮތީ ކޮންމެސް ޕްރޮޖެކްޓެއް ހިންގަން. އެ ޕްރޮޖެކްޓްގަ 100% އަޅުގަނޑަށް މި ނުނިމޭ ކަމަށް ވަންޏާ އަޅުގަނޑަކަށް ފުލް މާކްސް ނުލިބޭނެ. އެ މާކްސް ލިބިގެން ދާނީ ކުރާ މަސައްކަތް، އެ މަސައްކަތު ފެންވަރަށާ މިންވަރަށާ އެ ހުރި ކަންތަކަށް ބެލިގެން. އަދި އޭގެ އިތުރަށް ފާހަގަކޮށްލަން ބޭނުންވޭ، މި އެޕްރޭޒަލްއަށް މާކްސް ދިނުމުގަ އެއްވެސް ފަރާތަކަށް ސުޕަވައިޒަރަކަށް ނުއެނގޭނެ ވަކި ގޮތަކަށް މާކްސް ދޭން. އަދި ހަމައެހެންމެ ސުޕަވައިޒަރު މުވައްޒަފު އަތަށް ފޯމް ދީ މީތި ފިލްކޮށްގެން ގެނައިމަ ސުޕަވައިޒަރު ސޮއިކުރާ ގޮތަކަށް ނޫން ހަމަޖެހިފަ އޮތީކީ. އަދި ފަންސުރުން ލިޔެގެން ގޮސް މި މުވައްޒަފު އަތަށް ސޮއިކޮށްދޭށޭ ބުންޏަކަސް މުވައްޒަފު ސޮއެއް ނުކުރާނެ. އެ ގަވާއިދު މަނާކުރާ ކަންތަކެއް. އެހެންވީމަ މުވައްޒަފު އަމިއްލަވެސް މުވައްޒަފުންނަށް އެބަ ޔަގީންވާން އެބަޖެހޭ މުވައްޒަފަށް ލިބޭ މާކްސްއަކީ ކިހާ ވަރެއްކަން، ކިހާ ވަރަކަށް މާކްސް ދީފަ މީނދީ. އަދި ދީފަ މި މާކްސްތަކަކީ މި ގަވާއިދާ އެއްގޮތަށް ތިމަންނަ ދީފަ ހުރި މާކްސްތަކެއް. އެއީ މުވައްޒަފު ކަށަވަރު ކުރަންޖެހޭ ކަންތަކެއް. އެހެންވީމަ ވަޒީފާގަ އުޅޭތާ އެއް އަހަރު ދުވަސް ވުމުން އެފަދަ ފޯމެއްގަ ކޮންމެ މުވައްޒަފަކުވެސް ސޮއި ކުރަން އެބަޖެހޭ. އާދެ، ވަޒީފާ މި އެއް އަހަރު ވުމުން އެ މުވައްޒަފަކު އެޕްރައިޒް ކޮށްފަ އޭގަ ސުޕަވައިޒަރު ސޮއި ކުރާނެ، އަދި މުވައްޒަފު ސޮއި ކުރާނެ، އޭގެ ހިމެނޭނެ ލިބުނު ނަތީޖާއަކީ ކިހާ ވަރެއްކަން ވެސް. ސިވިލް ސަރވިސްގެ ވަޒީފާގަ މުވައްޒަފުން އުޅެމުން ދާއިރު، އެބޭފުޅުންގެ ހެދުން އެޅުމުގަ ސަމާލުކަން ދެއްވަން ޖެހޭ ކަންތައްތަކީ ކޮބައިތޯ؟ އާދެ، އާ ގަވާއިދުގަ އަޅުމެން މި ކޮމިޝަނުން މިއޮތީ އެ އިދާރާތަކަށް ދޫކޮށްފަ، އެ އިދާރާގެ މުވައްޒަފުން ހެދުން އަޅާނެ ގޮތް ކަނޑައެޅުން. އެހެންވީމަ އެ އިދާރާގެ އެޗްއާރްއެމްޑީ ކޮމިޓީ މަޝްވަރާ ކޮށްފަ، މި ހަދަންޖެހޭ އުސޫލެއްގެ ދަށުން ދެން މުވައްޒަފުން ހެދުން އަޅަމުން ގެންދަން ވާނެ. އެހެންވީމަ ތިދެންނެވި އުސޫލަކީ ހުރިހާ މުވައްޒަފުންނަށް ފެންނާނެ ފަދަޔަކުން އޮންނަން ޖެހޭނެ އުސޫލެއް. އާދެ، ވަކި އިދާރާތަކުގަ ގާއިމްކުރާ އުސޫލުތަކަށް ވަންޏާމު އެ އިދާރާގެ ހުރިހާ މުވައްޒަފުންނަށް އެ އުސޫލު އޮންނަން ޖެހެނީ ފެންނަ ކަހަލަ ގޮތަކަށް. މުވައްޒަފުން ލައްވާ އިތުރު ގަޑީގަ މަސައްކަތް ކުރެވޭނެ ހާލަތްތަކަކީ ކޮބައިތޯ؟ މުވައްޒަފުން ލައްވާ އިތުރު ގަޑީގަ މަސައްކަތް ކުރަން މި ޖެހެނީ، އެ ދުވަހެއްގެ ހަވާލުކޮށްފަ ހުރި މަސައްކަތްތައް ސަބަބުތަކާ ހެދި ނުނިމިކަމަށް ވަންޏާމު. ނުވަތަ އެ އިދާރާއަކުން ކަނޑައަޅާ ހާއްސަ މަސައްކަތްތަކެއް ހުރެގެން މި ދެ ހާލަތަށް މައިގަނޑު ގޮތެއްގަ މުވައްޒަފުން ލައްވާ އިތުރު ގަޑީ މަސައްކަތް ކުރާނީ. ދެން މިގޮތަށް މަސައްކަތް ކުރާއިރު މި ޒިންމާދާރު ވެރިޔާ ހުއްދަ ލިބިގެން ފުރަތަމަ މަސައްކަތް ކުރަން މި ޖެހެނީ ވެސް. އެހެންވީމަ އެ ހުއްދަ ލިބިގެން އެ ކުރާ މަސައްކަތްތައް އުޖޫރަވެސް ކަނޑައެޅިފަ މި އޮތީ. ދެން އުޖޫރަ މި ދެވެނީ ދެ ގޮތަކަށް. އެއް ގޮތަކީ ރަސްމީ ދުވަހެއްގަ މަސައްކަތް ކުރާ ކަމަށް ވަންޏާމު، އިތުރު ގަޑީ މަސައްކަތް ކުރާ ކަމަށް ވަންޏާ ލިބޭނެ 1 ރުފިޔާ 50 ލާރިގެ ރޭޓުން. އަދި ބަންދުވަހެއްގަ މި މުވައްޒަފު މަސައްކަތް ކުރާ ކަމަށް ވަންޏާ އެ މުވައްޒަފަކަށް ލިބޭނެ 1 ރުފިޔާ 50 ލާރިގެ ރޭޓުން. ދެން މީގަ ތަފާތުވާނެ މި ރަސްމީ މަސައްކަތެއް ގޮތުގަ ނޫނީ ޑިއުޓީ އުސޫލު މަސައްކަތް ކުރާ މުވައްޒަފުން. އެ މުވައްޒަފުންނަށް، މިސްކިތު މުވައްޒަފުންނަށް ދޭ ގޮތަށް ހަމަ ލިބިގެން ދާނެ އެ ދުވަހުގެ ދެބައިކުޅަ އެއްބައި، މުސާރަ ދެބައިކުޅަ އެއްބައި އަދި އޭގެ އިތުރަށް 1 ރުފިޔާ 50 ލާރިގެ ރޭޓުން އިތުރު ގަޑިވެސް ލިބޭނެ މަސައްކަތް ކުރާ ވަގުތުތަކަށް. ސިވިލް ސަރވިސްގެ މަސައްކަތު ގަޑިއަކީ ކޮބައިތޯ؟ ސިވިލް ސަރވިސް މުވައްޒަފު މަސައްކަތް ކުރާ ގަޑި ކަނޑައަޅާނެ ސަރުކާރުން. އެހެންވީމަ ސަރުކާރުން ކަނޑައަޅާ ގަޑީގަ ނުވަތަ ސަރުކާރުން ފޯރުކޮށްދޭން ޖެހޭ ހިދުމަތްތަކެއް ރައްޔިތުންނަށް ހަމަ ފޯރުކޮށް މިދެނީ ސިވިލް ސަރވިސް މެދުވެރިކޮށް. އެހެންވެއްޖެއްޔާ ރައްޔިތުންނަށް ހިދުމަތް ފޯރުކޮށް މިދެނީ ސަރުކާރުން، ސަރުކާރުން އެ ހިދުމަތް ފޯރުކޮށްދޭން ޖެހޭ ގަޑިވެސް ސަރުކާރުން ކަނޑަ މިއަޅަނީ. އެހެންވީމަ އަޅުމެންގެ ޒިންމާއަކަށް މިވަނީ އެ ކަނޑައެޅިފަ އޮންނަ ގަޑިއަކަށް ހާޒިރުވެ އެ ހިދުމަތްތައް ފޯރުކޮށްދިނުން. ފަހަރެއްގަ ވެދާނެ ޑިއުޓީ އުސޫލު މަސައްކަތް ކުރަން ވެސް ހަމަޖެހިފަ. އެހެންވެއްޖެއްޔާ ރޭގަނޑު ގަޑީގަވެސް އަޅުމެން ދާން ޖެހިދާނެ. އެއީ ރަސްމީ ގަޑި. އެހެންވީމަ އެ ކަނޑައަޅާފަ އޮންނަ ގަޑިއަކީ މި ސިވިލް ސަރވިސްގެ ކަނޑައެޅިފަ އޮންނަ ގަޑިއަކީ އެއީ އޭރެއްގެ ސަރުކާރުން ކަނޑައަޅާ ގަޑިތައް. ހާއްސަ ހާލަތްތައް އޮފީހަށް ހާޒިރު ނުވެވޭ ގޮތް ވެއްޖެ ނަމަ، އެ ފަރާތަކުން އަމަލު ކުރަން ޖެހޭނެ ގޮތަކީ ކޮބައިތޯ؟ އާދެ، އަޅުމެން މި ކުރީ ގަވާއިދު މި ބަޔާން މި ކުރަނީ ހެނދުނު ރަސްމީ ގަޑިއަކީ 8 ޖަހާއިރޭ. އެހެންވީމަ 8 ޖަހާއިރު ވަޒީފާ ހާޒިރު ނުވެއްޖެ، އެ މައްސަލަ ނެތޭ ކޮންމެ ފަދަ ރީޒަނެއްގެ ނަމަވެސް އެ މީހަކަށް ގަޑި ޖެހޭނެ. އިނގޭތޯ؟ އެހެންނަމަވެސް އާ ގަވާއިދުގަ އަޅުމެން އެ ލުއިތައް އޮތީ ދޫކޮށްފަ، އަޅުމެން އިޚްތިޔާރުވެސް މި ދޫކޮށްލަނީ އެ އިދާރާތަކުގެ ޒިންމާދާރު ވެރިންނަށް ނުވަތަ ޒިންމާދާރު އިސްވެރިން ނުވަތަ އެ މުވައްޒަފެއްގެ ސުޕަވައިޒަރަށް. އެއީ އެ މުވައްޒަފަކަށް ހާޒިރު ނުވެވުނީ މިސާލަކަށް ވިއްސާރައިގެ ފެން ބޮޑުވެގެން ނުވަތަ ގޭގެ ފެން މޯޓަރ ހަލާކުވެގެން. އެހެންވީމަ އެއިން ކަމަކަށް ރިއާޔަތްކޮށް، އެ މުވައްޒަފު އެދުވަހު ގަޑި ނުޖެހޭނެ ކަމަށް ނިންމުމުގެ އިޚްތިޔާރު އޮތީ އެ ފަރާތްތަކަށް ދޫކުރެވިފަ. އެހެންވީމަ ކޮމިޝަނަކުން ނެތް މި ފަހަރު ކަނޑައަޅާފަ 8 ޖަހާއިރު ވަޒީފާ ހާޒިރު ނުވެއްޖެ ވަޒީފާ އެހެންވީމަ ގަޑި ޖެހޭނެ ކަމަކަށް. މި ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެން ސިވިލް ސަރވިސްގެ މުވައްޒަފުންނަށް ތިދެއްވި މައުލޫމާތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ޝުކުރިއްޔާ. ވަޒީފާގެ މާހައުލަކީ ވަޒީފާ އަދާކުރާ ފަރާތްތަކަށް ރައްކާތެރި މާހައުލަކަށް ވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ އެ ފަރާތްތަކުގެ ހައްގެއް. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް މަދުން ނަމަވެސް، ޚަބަރުތަކުން އަޑު އެބައިވޭ ވަޒީފާގެ މާހައުލުގަ މުވައްޒަފުންނާ މެދު ޖިންސީ ފުރައްސާރަ ކުރުމާ ގޯނާ ކުރުމުގެ ކަންތައް ހިނގަމުންދާކަން. މީ އަޅުގަނޑުމެން ހިތާމަ ކުރާ ކަމެއް، މީ މިއަދުން މިއަދަށް ހުއްޓާލަން ވެއްޖެ ކަމެއް. އަދި މިފަދަ ކަމެއް ހިނގާތޯ ނުވަތަ މިފަދަ ކަމެއް ހިނގާފިނަމަ އަމަލު ކުރާނެ ގޮތްތައް އެނގުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. މިފަދަ ކަންކަމަށް ފާރަވެރިވުމަކީ އަޅުގަނޑު ހިތުން ހަމަ ކޮންމެ މުވައްޒަފެއްގެ ވެސް، އަދި ކޮންމެ މުވައްޒަފެއްގެ އާއިލާއިން ވެސް، އަދި ކޮންމެ މުވައްޒަފެއްގެ ރައްޓެހި ރަހުމަތްތެރިން ވެސް ސަމާލުކަން ދޭންވީ ކަމެއް. ދެންމެ ތިޔަބޭފުޅުންނަށް ތި ފެނިވަޑައިގެންނެވި ވީޑިއޯކޮޅުން ފެނިގެންދިޔަ ކަންކަމަކީ، ގާނޫނު ނަންބަރު 16/2014 ޖިންސީ ފުރައްސާރަ ކުރުމާ ގޯނާ ކުރުމުގެ ގާނޫނުން މަނާކޮށްފަވާ ކަންކަން. އެހެންކަމުން މިފަދަ ކަމެއް ދިމާވެއްޖެ ހާލަތެއްގަ އަމަލު ކުރަންވާނެ ގޮތް، ޝަކުވާ އުފުލާނެ ގޮތް މިދެންނެވި ގާނޫނުގަ ވަރަށް ތަފްސީލުކޮށް ބަޔާންކޮށްފަ އެބަވޭ. މިހާ ހިސާބުން މި ހަފްތާގެ ގާނޫނީ ލަފާ މިބައިގަ އަޅުގަނޑު މި ބަލާލަނީ 16/2014 ޖިންސީ ފުރައްސާރަ ކުރުމާ ގޯނާ ކުރުން ހުއްޓުވުމުގެ ގާނޫނަށް. މިގޮތުން މި ގާނޫނާ ގުޅޭ ގޮތުން ތިޔަބޭފުޅުންނަށް އިތުރު މައުލޫމާތު ގެނެސްދިނުމަށް އަޅުގަނޑު ބައްދަލުކޮށްލަނީ ގާނޫނީ ދާއިރާގެ 11 އަހަރު ދުވަހަށްވުރެ ގިނަ ދުވަހު ޚިދުމަތް ކުރައްވާފައިވާ އަދި މިހާރުވެސް ޚިދުމަތް ކުރައްވަމުން ގެންދަވާ އަލްއުސްތާޒާ މިންހަތު އިއްޒަތާ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމް. ދެން އަޅުގަނޑު ފާހަގަކޮށްލިހެން ވަޒީފާގެ މާހައުލުގަ ޖިންސީ ފުރައްސާރަ ކުރުމާ ގޯނާ ކުރުމަކީ މިދެންނެވި ގާނޫނުން މަނާކޮށްފަ އޮންނަ ކަމެއް. ވިދާޅު ދެއްވަފާނަންތޯ އެ ގާނޫނުގަ އެކަންކަން މަނާކޮށްފަ އޮންނަ ގޮތްތަކަކީ ކޮބައިކަން؟ އާދެ، ގާނޫނު ނަންބަރު 16/2014 ޖިންސީ ފުރައްސާރަ ކުރުމާ ގޯނާ ކުރުން ހުއްޓުވުމުގެ ގާނޫނުގަ މި މައިގަނޑު ދެ ގޮތެއް އެބައޮވޭ އިނގޭތޯ. މި ކަންތައް ހުއްޓުން މަނާ ވެގެންވާ ދެ ގޮތެއް. އެ ގޮތަކީ މި ބަހުންނާ އަމަލުން އިނގޭތޯ. އެހެންނަމަވެސް އެ ގާނޫނުގަ ވަރަށް ތަފްސީލްކޮށް މި ދެ ގޮތް ވެސް ބަޔާން ކުރައްވާފަވޭ. އެގޮތުން އެ ގާނޫނުގެ ތިންވަނަ މާއްދާގަ މިވަނީ އެކަން މަނާކޮށްފަ، ކަނޑައެޅިގެން މަނާ ކަމެއްކަން މި ބަޔާންކޮށްފަ. ތިންވަނަ މާއްދާގަ މިވަނީ ވަޒީފާ ދޭ ފަރާތުން ނުވަތަ ވަޒީފާ އަދާކުރާ ތަނުގަ މަސައްކަތްކުރާ އެހެން ފަރާތަކުން ނަމަވެސް، އެ ފަރާތެއްގެ ދަށުން ނުވަތަ އެ ފަރާތާ އެކުގަ މަސައްކަތްކުރާ އެހެން ފަރާތަކާ ދެކޮޅަށް ޖިންސީ ފުރައްސާރަ ކުރުމާ ގޯނާ ކުރުމުގެ އަމަލެއް ހިންގައިގެން ނުވާނެކަން. އެހެންވީމާ، މި މާއްދާއިން އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ މި އަމަލަކީ ކަނޑައެޅިގެން ގާނޫނުގަ މަނާވެގެން މަނާކޮށްފައިވާ އަމަލެއްކަން. އެހެން ދެން މީގެ އިތުރުން ހަތަރުވަނަ މާއްދާގެ ހާޔާ ށަވިޔަނީގަ މިކަންކަން ބޮޑަށް ތަފްސީލް ކޮށްފަ ވަނީ. އެގޮތުން ހަތަރުވަނަ މާއްދާގެ ހާގަ މިވަނީ ވަޒީފާ އަދާކުރާ ތަނަކަށް ވަޒީފާއަކަށް އެދި އަންނަ ފަރާތަކަށް އެ ވަޒީފާ ލިބޭނީ ވަޒީފާ ދޭ ފަރާތުން ހިންގާ ޖިންސީ ފުރައްސާރަ ކުރުމާ ގޯނާ ކުރުމުގެ އަމަލުތައް ބަލައިގަނެގެން ކަމަށް ހީކުރޭ ފަދަ ގޮތަކަށް ވަޒީފާ ދޭ ފަރާތުގެ އަމަލުތައް ބަހައްޓައިގެން ނުވާނެ ކަމަށް. ހަމަ އެހެންމެ ށަވިޔަނީގަ، އެ ހަތަރުވަނަ މާއްދާގެ ށަވިޔަނީގަ މިވަނީ ވަޒީފާ ދޭ ފަރާތުން ހިންގާ ޖިންސީ ފުރައްސާރަ ކުރުމާ ގޯނާ ކުރުމުގެ އަމަލުތައް ބަލައިގަތުމަކީ ވަޒީފާ ދިނުމުގަ ބަލާ މިންގަނޑެއް ކަމަށް ވަޒީފާއަށް އެދި އަންނަ ފަރާތަކަށް އެއްވެސް މިންވަރަކަށް ހީކުރެވޭ ފަދަ ގޮތަކަށް ވަޒީފާ ދޭ ފަރާތުގެ ބަހުރުވަ ނުވަތަ އަމަލުތައް ބަހައްޓައިގެން ނުވާނެކަން. އަދި ހަމަ އެހެންމެ ފަސްވަނަ މާއްދާވެސް މީގެ ތެރޭގަ ހިމެނިގެން ވާނެ އިނގޭތޯ. އެ ފަސްވަނަ މާއްދާގަ މި އޮންނަނީ މުވައްޒަފަކަށް ވަޒީފާގަ ދެމިހުރެވޭނީ ނުވަތަ ކުރިއަށް ދެވޭނީ ވަޒީފާ ދޭ ފަރާތުން ނުވަތަ ވަޒީފާ އަދާކުރާ ތަނުގަ މަސައްކަތްކުރާ އެހެން ފަރާތަކުން ހިންގާ ޖިންސީ ފުރައްސާރަ ކުރުމާ ގޯނާ ކުރުމުގެ އަމަލެއް ނުވަތަ އަމަލުތަކެއް ބަލައިގަނެގެން ކަމަށް އެ މުވައްޒަފަކަށް ގަބޫލު ކުރޭ ފަދަ ގޮތަކަށް ވަޒީފާ ދޭ ފަރާތުގެ އަމަލުތައް ބަހައްޓައިގެން ނުވާނެކަން. ވީމާ މިކަންތައްތަކުން މި މާއްދާ މި 3، 4، 5 މި ތިން މާއްދާއިން މާއްދާގަ ވަރަށް ރަނގަޅަށް ބަޔާން ވެގެން އެބަވޭ މި ޖިންސީ ފުރައްސާރަ ކުރުމާ ގޯނާ ކުރުމުގެ މި އަމަލަކީ މި ގާނޫނުގެ ދަށުން މަނާ ކުރެވިފައިވާ އަމަލެއްކަން އަދި މަނާ ކުރެވިފައި ގޮތްގޮތްވެސް މި މާއްދާތަކުން އެބަ އެނގޭ. އެހެން ތިދަންނަވަނީ ވަޒީފާއަކަށް އެންމެ ފުރަތަމަ އެޕްލައިކޮށްގެން އަންނަ ހިސާބުން ފެށިގެން، އެފަރާތަކަށް ވަޒީފާ ލިބި ވަޒީފާގަ ދެމިހުރި ހިސާބާ، އަދި ހަމައެއާއެކު ވަޒީފާގަ ކުރިއެރުން ލިބުމާ، މި ހުރިހާ މަރުހަލާއެއްގަވެސް އެފަދަ އަމަލެއް ކުރުމަކީ ނުވަތަ އެފަދަ ގޮތަކަށް ހީކުރެވޭ ފަދަ ގޮތަކަށް ކަން ކުރުމަކީ، އެފަރާތަކަށް މި ގާނޫނުގެ ދަށުން ޝަކުވާ އުފުލުމުގެ ފުރުސަތު ލިބިގެންދާނެ ގޮތްގޮތަށް. އާދެ، ޝަކުވާ ހުށަހެޅުމުގެ ފުރުސަތު ލިބިގެންދާނެ އަނިޔާ ލިބުނު ފަރާތަށް. މި ގާނޫނުގަ ބަޔާންކޮށްފަ މިވާ ފަދަ ކަމެއް މިދެންނެވީ ޖިންސީ ފުރައްސާރަ ކުރުމުގެ އަމަލެއް ނުވަތަ ގޯނާ ކުރުމުގެ އަމަލެއް ވަޒީފާ ދޭ ފަރާތުން ހިންގާފި ހިނދެއްގަ އެކަމާމެދު އިއުތިރާޒު ކުރާ މުވައްޒަފަކާމެދު އެއްވެސް ކަހަލަ ތަފާތު ކުރުމެއް ގެންގުޅެވިދާނެތޯ؟ އާދެ، މި ގާނޫނުގެ ދަށުން އެ ފަރާތަކާ މެދު އެއްވެސް ކަހަލަ ތަފާތު ކަމެއް ނުގެންގުޅެވޭނެ އިނގޭތޯ. އެ ފަރާތަށް ފުރިހަމަ ރައްކާތެރިކަން މި ގާނޫނުގެ ދަށުން ލިބިދީގެންވޭ. އެގޮތުން އެ ފަރާތަކަށް ލިބިގެން މި ވަޒީފާގެ މާހައުލުގަ އެ ފަރާތަކަށް ލިބިގެންވާ އެންމެހާ ހައްގުތަކުން މަހުރޫމް ނުކުރެވޭނެ ކަމެއް މި ގާނޫނުގެ ދަށުން ވަރަށް ސަރީހަކޮށް ބަޔާންކޮށްފަވޭ. އެގޮތުން ހަވަނަ މާއްދާގެ ހާގަ ވެސް ބަޔާންކޮށްފަވޭ މި އެ މީހަކަށް، އެ ފަރާތަކަށް ލިބިދޭންޖެހޭ ހައްގުތަކާ މަންފާތަކާ ވަޒީފާގެ ކުރިއެރުން ވަޒީފާ ދޭ ފަރާތުން ހިންގާ ޖިންސީ ފުރައްސާރަ ކުރުމާ ގޯނާ ކުރުމުގެ އަމަލުތައް ބަލައިގަންނަ ފަރާތަކަށް ލިބޭނެ ފަދަ ގޮތަކަށް ނުވަތަ އެފަދަ ފަރާތަކަށް އިސްކަން ދޭނެކަން ދޭހަވާނެ ގޮތަކަށް ނުވަތަ އެފަދަ އަމަލުތައް ބަލައި ނުގަންނަ ފަރާތަކަށް ލިބި ނުދެވޭނެ ފަދަ ގޮތަކަށް ވަޒީފާ އަދާކުރާ ތަނެއްގެ މަސައްކަތުގެ މާހައުލު ބައްޓަންވެފައި އޮވެގެން ނުވާނެ ކަމަށް. ވީމާ މިދެންނެވިހެން އެ ފަރާތަކަށް ލިބިދޭންޖެހޭ އެއްވެސް ހައްގަކުން އެ ފަރާތް މަހުރޫމެއް ނުކުރެވޭނެ. އެންމެ ހައްގުތައް ލިބިދީގެން ވާނެ. ވަޒީފާގެ މާހައުލުގަ ދިމާވާ މިފަދަ ކަމަކާ ގުޅޭ ގޮތުން މައްސަލައެއް މިސާލަކަށް މުވައްޒަފަކު ހުށައެޅި. ނޫނީ އެ މައްސަލަ މުވައްޒަފު ހުށައެޅީމަ މުވައްޒަފާ ސަޕޯޓް ކުރުމުގެ ގޮތުން ނުވަތަ އެހީތެރިވެ ހިތްވަރު ދިނުމުގެ ގޮތުން މުވައްޒަފުން ތަކެއް އެ މުވައްޒަފާ މި އެއްބައިވަނީ. އެހެންވެއްޖެއްޔާ އެފަދަ ފަރާތްތަކަށް މި ގާނޫނުގެ ދަށުން ލިބިދީފައިވާ ރައްކާތެރިކަމަކީ ކޮބައިތޯ؟ އާދެ، އެފަދަ ފަރާތަކަށް މިހާރު މިސާލަކަށް އެ ޝަކުވާ ހުށަހަޅާ ފަރާތަށް ނުވަތަ އެ ޝަކުވާ ހުށަހެޅުމުގެ އެ ފަރާތަކަށް އެހީތެރިވެދޭ ފަރާތަކަށް މި ގާނޫނުގެ ދަށުން ހިމާޔަތާ ރައްކާތެރިކަން ލިބިދީގެންވޭ. އެގޮތުން އެ ފަރާތްތަކަށް ލިބިދޭން ޖެހޭ އެންމެހާ ހައްގުތައް، އެ ހައްގުތަކުން އެ ފަރާތްތަކެއް މަހުރޫމެއް ނުކުރެވޭނެ. އެ ހުރިހާ ހައްގުތަކުން ހިމާޔަތް ކުރެވިގެން ވާނެ އެ ދެ ފަރާތް ވެސް. ވަޒީފާގެ މާހައުލުގަ ޖިންސީ ފުރައްސާރައެއް ކުރި ނުވަތަ ގޯނާއެއް ކުރި އެފަދަ ފަރާތެއް މިދެންނެވި މުވައްޒަފާ މެދު އެފަދަ އަމަލެއް ކުރުމުން މުވައްޒަފު އެ ޝަކުވާ އުފުލުމުގަ އަމަލު ކުރަން ޖެހޭނެ ގޮތަކީ ކޮބައިތޯ؟ އާދެ، ޝަކުވާ ހުށަހަޅާނެ ތިން ހާލަތެއް އޮވޭ އިނގޭތޯ. އެންމެ ފުރަތަމަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން މި ގާނޫނުގެ 17 ވަނަ މާއްދާގަ އެބައޮވޭ، ކޮންމެ ވަޒީފާ އަދާކުރާ ތަނެއްގަ ވެސް އެ ތަނެއްގަ މުވައްޒަފުންގެ އަދަދު 30އަށްވުރެ އިތުރުވާ ކަމަށް ވަނީ ނަމަ، އެ ތަނެއްގަ ޝަކުވާ ބަލާނެ ކޮމިޓީއެއް އިނގޭތޯ. އެ ޖިންސީ ފުރައްސާރަ ކުރުމާ ގޯނާ ކުރުން ހުއްޓުވުމުގެ ކޮމިޓީ، އެ ކޮމިޓީއެއް ކިޔަނީ، އެ ކޮމިޓީ އުފައްދަން ޖެހޭނެ ކަމަށް އެ 30 މުވައްޒަފުންނަށްވުރެ އިތުރުވާ ކަމަށް ވަނީ ނަމަ. ވީމަ މި ދެންނެވި ކޮމިޓީއަށް މައްސަލަ ހުށަހަޅާނީ. އެއީ ވަޒީފާ އަދާކުރާ ތަނެއްގަ އެ މަސައްކަތް ކުރާ މުވައްޒަފު ކަމަށް ވަޒީފާ ދޭ ފަރާތުން ނުވަތަ އެ ތަނުގަ މަސައްކަތް ކުރާ އެހެން މީހަކުގެ ފަރާތުން އެ މީހަކަށް އެ ޖިންސީ ފުރައްސާރަ ކުރުމާ ގޯނާ ކުރުމުގެ އަމަލެއް ހިންގައިފި ނަމަ، މި ދެންނެވި ކޮމިޓީއަށް ހުށަހެޅުމުގެ، ޝަކުވާ ހުށަހެޅުމުގެ ހައްގު އެ ޝަކުވާ ހުށަހަޅާ ފަރާތަށް ލިބިގެންވޭ. ދެން ހަމަ އެހެންމެ މަރުކަޒެއްގަ ނަމަ އެ މަރުކަޒަކަށް ޚިދުމަތް ހޯދަން މިދާ މީހަކާ މެދު އެ މަރުކަޒެއްގެ ވެރިން ނުވަތަ އެ މަރުކަޒެއްގަ މަސައްކަތް ކުރާ ނުވަތަ ވަޒީފާ އަދާ ކުރާ އެހެން މީހެއްގެ ފަރާތުން އެ މީހަކާ މެދު ޚިދުމަތް ހޯދަން މިއަންނަ މީހާޔާ މެދު އެފަދަ އަމަލެއް ހިންގައިފި ނަމަ، އެ މަރުކަޒެއްގަ ގާއިމްކޮށްފަ އޮންނަ ކޮމިޓީއަށް ޝަކުވާ ހުށަހެޅުމުގެ އެންމެ ހައްގު މި ޝަކުވާ ހުށަހަޅާ ފަރާތަށް ލިބިގެންވޭ. އެ ފުރަތަމަ ހާލަތް އިނގޭތޯ. ދެން ދެވަނަ ހާލަތަކީ، ވަޒީފާ ދޭ ފަރާތުން ކުރާ ޖިންސީ ފުރައްސާރަ ކުރުމާ ގޯނާ ކުރުމުގެ އަމަލެއް ބަލައިގަންނަ ފަރާތަކަށް ވަކި ވަޒީފާއެއް ލިބިފަ ވާނަމަ ނުވަތަ އެ ވަޒީފާއެއްގެ ކުރިއެރުމެއް ލިބިފަ ވާނަމަ، އެފަދަ އަމަލެއް ބަލާ ނުގަތުމުގެ ސަބަބުން ވަޒީފާ ނުލިބުނު ފަރާތަށް ނުވަތަ އެ ވަޒީފާގަ ކުރިއެރުން ލިބިފަ ނުވާ ފަރާތަށް އެ ވަޒީފާ ދިން ފަރާތާ މެދު އެ ޝަކުވާ ހުށަހެޅުމުގެ ހައްގު ލިބިގެންވޭ. ދެން ތިންވަނަ ހާލަތަކީ، ޖިންސީ ފުރައްސާރަ ކުރުމާ ގޯނާ ކުރުމުގެ އަމަލެއްގެ ޝަކުވާ ރައްދުވާ ފަރާތަކީ، ޝަކުވާ ހުށަހެޅި ފަރާތާ އެއްތަނެއްގަ މަސައްކަތް ކުރާ މީހަކަށް ނުވާނަމަ، ނުވަތަ މި އެ ދެ ފަރާތަކީ ދެތަނެއްގަ މަސައްކަތް ކުރާ ދެ މީހުން ކަމަށް ވަންޏާމުން، އެ ޝަކުވާ ރައްދުވާ ފަރާތް މަސައްކަތް ކުރާ ތަނެއްގަ ގާއިމްކޮށްފަ ހުންނަ ކޮމިޓީއަކަށް މި ޝަކުވާ ހުށަހެޅުމުގެ މި ހައްގު ޝަކުވާ ހުށަހަޅާ ފަރާތަށް ލިބިގެންވޭ. ތިދެންނެވި ފަދަ މައްސަލައެއް ޝަކުވާ ކޮމިޓީއަށް ހުށަހަޅާ ފަރާތަކަށް ލިބިގެންވާ ހައްގުތަކީ އަދި ހަމަ އެ މައްސަލަ ރައްދުވާ ފަރާތަށް ލިބިގެންވާ ހައްގުތަކީ ކޮބައިތޯ؟ މި ޝަކުވާ ރައްދުވާ ފަރާތާ އަދި ޝަކުވާ ހުށަހަޅާ ފަރާތާ މި ދެ ފަރާތަށް ވެސް މި ގާނޫނުގެ ދަށުން ހައްގުތަކެއް ލިބިގެންވޭ އިނގޭތޯ. އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ ޝަކުވާ ހުށަހަޅާ ފަރާތަށް ލިބިގެންވާ ހައްގުތަކުގެ ތެރޭގަ އޭނަ އެ ޝަކުވާ ހުށަހަޅާ ޝަކުވާގެ ތަފްސީލް ބަޔާން ކޮށްދިނުމުގެ ހައްގު ލިބިގެންވޭ. މީގެ އިތުރުން އެ ޝަކުވާޔާ ގުޅިގެން އޭނަ ހާޒިރުކުރަން ބޭނުންވާ އެންމެހާ ހެކިން ހާޒިރުކުރުމުގެ ފުރުސަތު އޭނައަށް ދޭންޖެހޭ. ދެން ހަމަ އެހެންމެ ޝަކުވާ ރައްދުވާ ފަރާތަށް ވެސް ހައްގުތަކެއް ލިބިގެންވޭ. އޭގެ ތެރޭގަ އެ ޝަކުވާ ރައްދުވާ ފަރާތަށް އޭނާގެ މައްޗަށް ހުށަހެޅިފައިވާ ޝަކުވާގެ ތަފްސީލް އެ ޝަކުވާ ރައްދުވާ ފަރާތަށް އެނގެން ޖެހޭ. އަދި ހަމަ މީގެ އިތުރުން އެ މައްސަލާގެ ދިފާއުގަ އޭނަ ދައްކާނެ ވާހަކަ ދެއްކުމުގެ ފުރުސަތާ އަދި އެ ހުށަހަޅަން ބޭނުންވާ ހެކިން ހުށަހެޅުމުގެ ފުރުސަތު އޭނަ ލިބިދީގެން ވާނެ. ޝަކުވާ ކޮމިޓީއަށް މައްސަލަ ހުށަހެޅުމުގެ އިތުރަށް ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލަށް ވެސް މައްސަލަ ހުށަހެޅިދާނެ ހާލަތްތަކެއް މި ގާނޫނުގަ ބަޔާންކޮށްފަ އެބަވޭ. ވިދާޅުދެއްވަފާނަންތޯ ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލަށް މިފަދަ މައްސަލައެއް ހުށަހެޅިދާނެ ހާލަތްތަކަކީ ކޮބައިކަން؟ އާދެ، އެންމެ ފުރަތަމަ މި މައްސަލަ ހުށަހަޅަން މި ޖެހެނީ މި އެ ވަޒީފާ އަދާކުރާ ތަނެއްގަ ގާއިމްކޮށްފަ މިވާ ކޮމިޓީއަށް. އެހެންނަމަވެސް އެ ކޮމިޓީން ހުށަހަޅާ ޝަކުވާ ނިންމާތާ 180 ދުވަސް އިނގޭތޯ މި މުއްދަތަކީ. ނިންމާތާ 180 ދުވަހުގެ ތެރޭގަ ޓްރައިބިއުނަލަށް މައްސަލަ ހުށަހެޅިދާނެ. އެ ނިންމާ ނިންމުމާ މެދު ހިތްހަމަ ނުޖެހޭ ކަމަށް ވަނީ ނަމަ ރައްދުވާ ފަރާތަށް އޮތް ހައްގެއް އޭނަ ޓްރައިބިއުނަލަށް މައްސަލަ ހުށަހެޅިދާނެ. ދެން އަނެއް ހާލަތަކީ މައްސަލަ ރައްދުވާ ފަރާތުގެ މައްޗަށް މި ހުށަހެޅިފައިވާ ޝަކުވާ އޭނަގެ މައްޗަށް ސާބިތު ވެއްޖެ ކަމަށް ވަނީ ނަމަ، އެ މައްސަލަ ހުށަހެޅި ފަރާތަށް ނުވަތަ އެ އަނިޔާ ލިބުނު ފަރާތަށް ލިބިދޭން ޖެހޭ ބަދަލު، އެ ބަދަލު ހޯދުމުގެ ގޮތުން މައްސަލަ ހުށަހެޅި ފަރާތަށް ލިބިގެންވާ ހައްގެއް މި ޓްރައިބިއުނަލަށް އޭނަ މައްސަލަ ހުށަހެޅިދާނެ އެ ބަދަލު ހޯދުމުގެ ގޮތުން. ދެން އަނެއް ހާލަތަކީ ކޮމިޓީއަށް ހުށަހަޅާ މައްސަލަ، ކޮމިޓީއަށް ހުށަހަޅާތާ 60 ދުވަހުގެ ތެރޭގަ ކޮމިޓީ ނިންމާފަ ނުވާ ނަމަ، އެ މައްސަލަ ސީދާ ޓްރައިބިއުނަލަށް ހުށަހެޅުމުގެ ހައްގު މައްސަލަ ހުށަހަޅާ ފަރާތަށް ލިބިގެންވޭ. ޖިންސީ ފުރައްސާރަ ކުރުމުގެ މައްސަލައެއް ނުވަތަ ގޯނާ ކުރުމުގެ މައްސަލައެއް ޓްރައިބިއުނަލަށް ހުށަނޭޅޭނެ ހާލަތްތަކެއް ވެސް މި ދެންނެވި ގާނޫނުގަ ބަޔާންކޮށްފަ އެބަވޭ. ވިދާޅުދެއްވަފާނަންތޯ އެ ހާލަތްތަކަކީ ކޮބައިކަން؟ އާދެ، މި ޖިންސީ ފުރައްސާރަ ކުރުމާ ގޯނާ ކުރުމުގެ މިފަދަ އަމަލެއް އިނގޭތޯ، އަމަލު ހިނގާތާ 12 މަސް ދުވަސް ފާއިތުވެފައިވާ މައްސަލަތައް. އެފަދަ މައްސަލަތަކެއް ޓްރައިބިއުނަލަކަށް ހުށަނޭޅޭނެ. އެ މުއްދަތަކީ 12 މަސް ދުވަސް. އެ މުއްދަތު ފާއިތުވެފައިވާ ނަމަ ޓްރައިބިއުނަލަކަށް މައްސަލައެއް ހުށަނޭޅޭނެ. އެހެންނަމަވެސް މި އިސްތިސްނާ ހާލަތެއް ވޭ އިނގޭތޯ. އެ އިސްތިސްނާ ހާލަތަކީ މިހާރު ދިވެހިރާއްޖޭގެ ގާނޫނުގަ ވާގޮތުން ނަމަ 18 އަހަރު ފުރުނީމަ ބޮޑު މީހަކަށް ވާނެ. 18 ނުފުރޭ މީހުންނަކީ މި ކުޑަކުދިން ކަމުގަ މި ބެލެވެނީ. ދެން މި މައްސަލަ ރައްދުވާ ފަރާތަކީ 18 އަހަރު ނުފުރޭ ކުޑަކުއްޖެއް ކަމަށް ވާނަމަ މަޑުކުރަން އެބަ ޖެހޭ މައްސަލަ ހުށަހެޅުމަށްޓަކާ މީނަ 18 އަހަރު ފުރެންދެން. ދެން 18 އަހަރު ފުރުނީމަ އެހާ ހިސާބުން މި މުއްދަތު ގުނަން ފަށާނީ، 12 މަސް ދުވަސް ގުނަން ފަށާނީ އޭނަ 18 އަހަރު ފުރޭ ދުވަހުން ފެށިގެން. ވީމަ މި 18 އަހަރު ފުރުމަށް ފަހު އެ 12 މަސް ދުވަހުގެ ތެރޭގަ އެ ޓްރައިބިއުނަލަށް ހުށަހެޅުމުގެ ހައްގު އެ ކުއްޖަކަށް ލިބިގެންވޭ. މި ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެން އަޅުގަނޑު ހިތުން ވަރަށް ގިނަ މުވައްޒަފުންނަށް ވަރަށް ބޭނުންތެރި މައުލޫމާތުތަކެއް ތި ހިއްސާކޮށްލެއްވި. އެކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ހަފްތާގެ ޕްރޮގްރާމްގަ އަޅުގަނޑު ތިޔަބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިން ގާނޫނީ މައުލޫމާތުތަކަކީ ތިޔަބޭފުޅުން އިތުރަށް ގާނޫނުތަކަށް ލޯހުޅުވިގެން ދިޔަ މައުލޫމާތުތަކެއް ކަމަށް ވެގެން ދިޔަ ކަމަށް. އަންނަ ހަފްތާގެ ޕްރޮގްރާމަށް ވެސް ތި އެންމެހާ ބޭފުޅުންނަށް ދައުވަތު އަރުވަމުން މި ހަފްތާގެ 1932 މި ޕްރޮގްރާމް ނިންމާލުމަށްފަހު އަޅުގަނޑު ވަކިވެލާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް.